بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ހަމަ ކޮންމެ ހަފްތާއެއްގެ ވެސް ހޯމަ ދުވަހު ބުރާސްފަތި ދުވަހު ކޮންމެ ދުވަހެއްގެ 11 ޖަހާއިރު މި ގެނެސްދޭ ލައިވް ހަނދުމަ ޕްރޮގްރާމަށް، މިއަދުގެ ޕްރޮގްރާމަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މި ޕްރޮގްރާމްގެ އަޅުގަނޑުމެންގެ ބޭނުމަކީ ތިޔަބޭފުޅުންނަށް ބޭނުންވާނެ ތަފާތު އެކިއެކި ދީނީ މައުލޫމާތުތައް ގެނެސްދީ، ދީނީ މައުލޫމާތުތަކާ ގުޅޭ ގޮތުން ތިޔަބޭފުޅުންނަށް މައުލޫމާތުތަކެއް ހަނދުމަ އާކޮށްލަދިނުން. އާދެ، އެގޮތުން އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކުވެސް ހަމަ ބޭނުންތެރި މުހިއްމު މައުޟޫޢަކަށް ވާހަކަ ދައްކާ، ތިޔަބޭފުޅުންނަށް މައުލޫމާތުތައް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަނީ. އަޅުގަނޑު ޕްރޮގްރާމް ކުރިއަށްދާ ގޮތަށް ބަލާއިރުގަ އަޅުގަނޑުމެން އެ ދުވަހަކު ކަނޑައަޅާ މައުޟޫޢަކާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކާ ތިޔަބޭފުޅުންނަށް މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ދީނީ ޢިލްމުވެރިންގެ ތެރެއިން ދެ ބޭފުޅަކު އެބަ ބައިވެރިވެވަޑައިގެން ދެއްވާ. އެގޮތުން މިއަދުވެސް އަޅުގަނޑުމެންނާއެކީގަ ދީނީ ދެ ޢިލްމުވެރިން އެބަ ތިއްބެވި. އާދެ، އަޅުގަނޑުމެންނާއެކީ މި ތިއްބެވީ އައްޝައިޚް އަޙްމަދު މައުމޫން އަދި އައްޝައިޚް ޢިއްޒުއްދީން ޢަދްނާން. ދެ ބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރަން. އާދެ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިއަދު ހަމަ ޝޭޚް މައުމޫނާ ޝޭޚް ޢިއްޒުއްދީނާ އެކީގަ މި ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސް ތިޔަބޭފުޅުންނަށް ބޭނުންތެރި މައުލޫމާތުތަކެއް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނީ. އަޅުގަނޑުމެން މިއަދު އެ މައުޟޫޢަކަށް ވާހަކަ ދައްކާނެ މައުޟޫޢަކީ މަގުމަތީގެ އަދަބުތަކާ ގުޅޭ ގޮތުން. އާދެ، އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގެ ފުރިހަމަކަމަކީ ކޮންމެ ކަމެއްގެ ތެރޭގަވެސް އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭ ގޮތްތައް އިސްލާމް ދީނުގެ ބަޔާންކޮށްދެއްވާފަ އެބަ ހުރި. އެއީ ކޮންމެ ތަނެއް ކަމުގަ ވީނަމަވެސް، ކޮންމެ މަކާނެއް، ކޮންމެ މަޙައްލެއް ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން އެތަނެއްގަ ޢަމަލު ކުރަން ޖެހޭނެ ގޮތް ވަރަށް ފުރިހަމައަށް އަޅުގަނޑުމެންނަށް ވަނީ ބަޔާންކޮށްދެއްވާފަ. އެގޮތުން މަގުމަތީގަ އަޅުގަނޑުމެން މި އުޅޭ އިރުގަ އަޅުގަނޑުމެންނަށް ހަމަ ބޭނުން ގޮތަކަށް އުޅެން ހުރި ތަންތަނެއް ނޫން މީކީ. އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުގަ މި ތަންތަނުގެ އަދަބުތައް އެބަ ބަޔާންކޮށްދެއްވާފަ. އެހެންކަމުން އަޅުގަނޑުމެން މިއަދު މި މައުޟޫޢަށް ވާހަކަ ދައްކާ ތިޔަބޭފުޅުންނަށް ގެނެސްދޭން ބޭނުންވަނީ މި އަދަބުތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ މުހިއްމު ކަންތައްތަކާ ގުޅޭ ގޮތުން މަގުމަތި ބޭނުން ކުރުމުގަ. ޝޭޚް ޢިއްޒުއްދީން، އަޅުގަނޑުމެން ހަމަ މަގުމަތީގެ އަދަބުތަކުގެ މައުޟޫޢު ފަށައިގަންނަ އިރުގަ ދެން އަޅުގަނޑު ހަމަ މައުޟޫޢު ފުޅާކޮށްލުމުގެ ގޮތުން އަދި ތަޢާރަފް ކޮށްލުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް ދެން މަގުމައްޗޭ ބުނީމަ އެބަ ދޭހަވޭ އަޅުގަނޑުމެން މަގުމަތި މި ޢާއްމު އުސޫލުން ބޭނުން ކުރަނީ ކޮން ތަންތަނަކަށްކަން. އެހެންނަމަވެސް މައުޟޫޢު ފުޅާކޮށްލާ ތަޢާރަފް ކޮށްލުމުގެ ގޮތުން މަގުމަތި ކަމުގަ މިއަދު އަޅުގަނޑުމެން ޕްރޮގްރާމުގަ މި މާނަ ކުރާ ތަންތަނަކީ ކޮބައިތޯ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه وبعد. އާދެ، މަގުމަތި ކަމަށް ބުނެވެނީ އަޅުގަނޑުމެންނަށް ގިނަ މީހުންނަށް ހީވާ ގޮތުގަ އެއީ އަޅުގަނޑުމެން ހިނގާ ބިނގާވެ އުޅޭ ދުއްވާ އެއްޗެހި ދުއްވާ ކަނޑައަޅާފަ އޮންނަ ތަނެކޭ. ނަމަވެސް މި އިސްލާމީ ޝަރީޢަތުގަ، އިސްލާމް ދީނުގަ މިއޮތީ މަގުމަތި ކަމުގަ ބެލެވޭ އެ އިންސާނު އަދި މުސްލިމުން ކަމުގަ ވިޔަސް އަދި ނަމަ ހުރި ހަމަ އާއްމުކޮށް މީހުން އެތަނެއްގެ ހިޔާވަހިކަން ލިބިގަންނަ ތަންތަން ވެސް، އަދި އެންމެން އެއްވާ ތަންތަން ވެސް، އޭގެ ތެރޭގަ ގޮސް މި ބަގީޗާތަކާ، އަދި ހިޔާގަނޑުތަކާ، މީހުން މި އެތަނެއްގެ އަޅުގަނޑުމެން މި ކިޔާ ހޮޅުއަށިތަކާ، މި ހުރިހާ ތަންތަނަކީ ވެސް އަޅުގަނޑުމެންނަށް ބަޔަކު އެތަނަށް އެއްވުންތައް. އެހެންވީމަ ޠަރީޤު މާނަޔަކީ މީހަކަށް އެ ބަޔަކު އެތަނަކަށް އެއްވެ ހިނގާ ބިނގާވެ އުޅުން. އޭގެ ތެރޭ މަގުމަތީގަ އަޅުގަނޑުމެން ދުއްވަނީ ވެސް. މި ޒަމާނުގަ އަޅުގަނޑުމެން ހިނގާއިރު މި ކިޔަނީ ޕޭމަންޓް މަތީގަ ހިނގާ އިރު އަސްލަކީ ހިނގާއިރު. އެހެންވީމަ މީގެ އަސްލު މި ކޮންމެ ތަނަކީ މަގުމަތި ކަމުގަ ބަލާއިރު. އެހެންވީމަ މީގެ އަޅުގަނޑުމެންނަށް ބެލެވިދާނެ މި ހަގީގަތުގަ އިންސާނުންނަށް އެތަނެއްގަ މި އާއްމު ދިރިއުޅުމުގަ ދިރިއުޅުން ނިކުންނަ މީހުން ދާ ކޮންމެ ތަނެއް، އެ ބަޔަކަށް ދެވޭ ކޮންމެ ތަނަކީ އެއީ މަގުމަތި ކަމުގަ ބެލެވިދާނެ. ޝޭޚް މައުމޫން، އަޅުގަނޑުމެން ހަމަ މި މައުޟޫގެ ތެރެއިން ވާހަކަ ދައްކަން ފަށާ. އަޅުގަނޑުމެން މަގުމަތީގެ މި އާއްމު އުސޫލު މި މާނަ ކުރެވޭ އިރުގަ ދެން އަޅުގަނޑުމެން ހިނގާ ބިނގާވެ އުޅުމުގެ މައިގަނޑު ގޮތެއްގަ މަގުމަތި މި ބޭނުން ކުރަނީ. ކުރާ އިރުގަ އަޅުގަނޑުމެން ފެށުމުގަ ފާހަގަކުރި ފަދައިން އަޅުގަނޑުމެންނަށް މި އޮންނަނީކީ ހަމަ ތަނެއް ހަމަ މަގުމަތިވީމަ ހަމަ ނުކުމެ ހަމަ ބޭނުންހާ ގޮތަކަށް އުޅޭކަށެއް ނޫނޭ. އިސްލާމް ދީނުގެ އެއަށްވުރެ ފުރިހަމައަށް މިކަންތައްތައް ބަޔާންކޮށްދެއްވާފަ އެބަވޭ. މަގުމަތީގަ ހިނގާފަ އުޅޭ އިރުގަ އަޅުގަނޑުމެން ވިސްނަން މި ޖެހޭ ކަންތައްތަކަކީ ކޮބައިބާ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله. السلام عليكم ورحمة الله وبركاته. މިހާރު މި މަގުމަތީގެ ވާހަކަ ދައްކާއިރު، މަގުމަތި ހިނގާފަ ދާއިރު، ދެންމެ ޝޭޚް ޢިއްޒުއްދީން ފާހަގަކުރެއްވި މި މަގުމައްޗޭ މި ބުނެވެނީ ކޮން ތަނަކަށްކަން. ދެން އޭގެ ތެރޭގަ ދެން މަގުމަތި ހިނގާފަ ދިއުމުގެ ވާހަކަ ހިނގާފަ ދާއިރު ވިސްނަންޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. އޭގެ ތެރޭ ފާހަގަކޮށްލަންޖެހޭ އެއްކަމަކީ، އަޅުގަނޑުމެންނަށް ބައެއްފަހަރު މަގުމަތި ހިނގާފަ ދާއިރު މި ކީރިތި ޤުރުއާނުގަވެސް އެބައިން އަންގަވާފަ އެކެއް ބޮޑާކަމާ މި ކިބުރުވެރިކަން ދައްކައިގެން އެގޮތަށް ބިންމަތީގަ ނުހިނގާށޭ ބަޔާން ކުރައްވާފަ އެބައޮތް. ހަމައެހެންމެ މި އެބައި ބަޔާން ކުރައްވާފަ މި މަގުމަތި ހިނގާފަ ދާ އިރުގަ އެހެން މީހުން ވެސް މަގުމަތި ހިނގާފަ ދާކަން ދަނެ، މާނަޔަކީ މަޑުމައިތިރިކޮށް ދިޔުން. އެއީ ހަމަ އެވެސް މީގެ ތެރޭގަ ވިސްނަން ޖެހޭނެ ކަމެއް. ދެން އަނެއްކަމަކީ، އަޅުގަނޑުމެން ހަގީގަތުގަ މި ކީކޭތޯ ދަންނަވާނީ މި ކޮމަން ސެންސް ނުވަތަ އާއްމު ވިސްނުމަކަށް ވިސްނާލާ އިރުގަ ވެސް އެބަހުރި ބައެއް ކަންތައްތައް ދުނިޔޭގެ ބައެއް ގައުމުތަކުން އަޅުގަނޑުމެން އެ މަންޒަރު ފެންނަން ވެސް އެބަ ފެނޭ. އޭގެ ތެރޭގަ މިސާލަކަށް ހިނގާފަ ދާއިރުގަ މިސާލަކަށް މި ޕޭމަންޓް މަތީ ހިނގާލާފަ ދާއިރުގަ ވެސް، މިކޮޅުން ދެފަރާތަށް ދާ މީހުން މި ވާހަކަ އެއް ފަޅިއެއް ބޭނުން ކުރި ކަމުގަ ވިޔަސް އެ ޕޭމެންޓުގެސް ދެފަރާތް އޮންނާނެތާ ދޮއްތޯ؟ މިސާލަކަށް ކަނާތް ފަރާތު ޕޭމެންޓުން ދާއިރުގަސް ކަނާތް ފަރާތު ޕޭމެންޓުގަސް އޮންނާނެތާ ދެ ފަޅި. އެކަހަލަ ގޮތަކަށްވެސް އަޅުމެން އެކަހަލަ މިންކުރުންތަކެއް އަމިއްލައަށް މި އޭގެ ވިސްނުންތަކެއް ގެންގުޅެފި ކަމުގަ ވާނަމަ މި އޮންނަ މި ތޮއްޖެހުމުގެ ބައި ހަގީގަތުގަ ވަރަށް ކުޑަވާނެ. އެއީ އެއްކަންތައް. ދެން މަގު ހިނގާ މީހުންގެ ވާހަކަ ދައްކާއިރު މީގެ ދުއްވާ އެއްޗެހީގެ ވާހަކަ ވެސް އަންނާނެ ކޮންމެސް ވަރަކަށް. އެހެންނަމަވެސް އަޅުން ހިތަށް އަރަނީ މި ބައިގެ ތެރެއިން އެބައި ނުގެނެސް ދެން މީގެ ތެރެއިން ދެން ކޮންމެސް ހިސާބަކުން އެބައި ގެނެވޭނެ ކަމަށް އުއްމީދުކޮށްގެން އަޅުން އެބައި ކުރުކޮށްލާނީ. ދެން ހިނގާފަ ދާއިރުގަ އަނެއްކަމަކީ މި ހަޅޭއްލެވުމާ، އަޑުގަދަ ކުރުމާ، ވިޔާނުދާ ބަސްތައް ބޭނުން ކުރުމާ، މިހިރަ ކަންތައްތަކަކީ މި ހަގީގަތުގަ ހިނގާފަދާ މީހާ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަންތައްތައް. އެއީ މިސާލަކަށް މި އަޅުގަނޑު މިދަނީ އަޅުގަނޑުގެ ދަރިފުޅު ގޮވައިގެން. އިނގޭތޯ؟ ދެން އެހެން ބަޔަކު ހަމަ ރާއްޖޭގެ އަޅުގަނޑުމެންނަށް ވަރަށް ހަމަ އާއްމުކޮށް ހަމަ އިވޭ އަޑުތަކެއް އެއީ ޒުވާން ފުރާގެ ކުދިންނާ ނުވަތަ ފުރާވަރުގެ ކުދިންނާ ޒުވާން އުމުރުގެ ކުދިން، މީހުންނާ އަދި ހަރު ފުރާގެ މީހުން ވެސް. އިނގޭތޯ؟ މި ހުރިހާ މި ހިސާބެއްގެ، ހުރިހާ މި އުމުރެއްގެ މީހުންގެ ފަރާތުން ފެންނަމުން ދާ ކަމެއް އެއީ ވަރަށް ވިޔާނުދާ ބަސްތައް، ވަރަށް ހަޑި ހުތުރު ބަސްތައް، ބަހުރުވަ ބަސްމަގު ގެންގުޅުން އެ ވަރަށް ގިނަ ހަމަ އިވޭ އަޑުތަކެއް. އޭގެ ނަތީޖާގޮތުން ބައެއްފަހަރު މި ވާގޮތަކީ މިސާލަކަށް އެ ކުޑަ ކުދިންނަށް މި އަޑުތައް މި އިވެނީ. އިވުނީމަ ވާގޮތަކީ އެ ކުދިން އެބަ މި ޝައުގުވެރިވޭ އެ ބަސްތައް ދަސްކުރަން. ނަތީޖާއަކީ އެ ކުދިންނަށް މި ދަސްވަނީ ނުރަނގަޅު އާދަތަކެއް، ނުރަނގަޅު ބަސްތަކެއް ދަސްވަނީ. އެހެން މިވެސް ހަގީގަތުގަ މަގު ހިނގާފަދާ މީހާ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ކަމެއް. ތިމަންނަ އެކަންޏެއް ނޫނޭ މަގުމަތީ ހިނގާލާފަ މި ދަނީކީއެއް. ހަމަ މި ތިމަންނަ ފަދަ އެތައް ބަޔަކު އެބަ ދޭ. މި މިސާލަކަށް އޭނަވެސް، މިސާލަކަށް އެގޮތަށް އެ ބަސްމަގު ގެންގުޅޭ މީހާވެސް ބޭނުމެއް ނުވާނެ އޭނަގެ ދަރިއެއް ކައިރީގަ ބަހައްޓައިގެން އެ ބަހުރުވައިން ވާހަކަ ދައްކާކަށެއް ބޭނުމެއް ނުވާނެ. އެހެން ވެއްޖެ ސުވާލަކީ ކީއްވެބާއޭ އޭނަ އެދެނީ އެހެން މީހުންގެ ދަރިންނަށް އެ އަޑު އިއްވަން އެދެނީ ކީއްވެބާއޭ؟ މި ހަގީގަތުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ސަމާލުވާން ވިސްނާލަން ޖެހޭނެ ކަމެއް. މީ މަގުމަތީ ހިނގާފަދާ މީހާ ހިނގާފަދާއިރުގަ ވިސްނަން ޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ ފާހަގަކޮށްލެވިދާނެ ބައެއް ކަންތައްތައް. ދެން އޭގެ އިތުރުން ވެސް ހަމަ މި ފާހަގަކޮށްލަން ޖެހޭނެ ކަމެއް އެއީ މަގުމައްޗަށް ނިކުންނަ އިރުގަ މި އެބަ ވިސްނަން ޖެހޭ އާއްމު އިޖްތިމާޢީ މިންގަނޑުތަކެއް. މިސާލަކަށް ފޭރާން އެޅުމުގެ ވައްޓަފާޅިއަކީ ވެސް ހަމަ މީގެ ސަމާލުކަން ދޭން ޖެހޭނެ ކަމެއް. ބައެއްފަހަރަށް ހަމަ އެބަ ފެނޭ މަގުމަތީ ހިނގާފަ ހަމަ އާއްމު ހާލަތުގަ އުޅޭއިރުގަސް އެބަ ފެނޭ ވަރަށް މި ނިވާކަން ކުޑަ ފޭރާމުގަ. މީގެ ދެން އަންހެން ފިރިހެން ހަމަ ޝާމިލް ވެގެން ދާ ގޮތުގަ. ދެން ރާއްޖޭގަ މި އާދަކާދައިގެ ތެރޭގަ ރާއްޖޭގަ މި އަންހެން ކަނބަލުންގެ ފޭރާން އެޅުމުގެ ވައްޓަފާޅި ދެން މި ހުންނަނީކީއެއް އެންމެ ރަނގަޅަކަށޭ ދަންނަވާކަށް ނެތިން. އެހެން ނަމަވެސް ހަމަ އޭގެ އިތުރުން އަދި އެއަށްވުރެ މި ހަމަ މި މިންގަނޑު ވަރަށް ބޮޑަށް ކައްސާލާފަ ހުންނަ ގޮތްގޮތަށް، މާނައަކީ ނިވާކަން އިންތިހާއަށް ކުޑަވާ މިންވަރުގަ އެބަ ފޭރާން އަޅައިގެން އެބަ ދާތަން ފެނޭ. މީގެ ނަތީޖާއެއް ވަރަށް ނުރައްކާ އަސަރެއް، މީގެ ސަބަބުން ނުރައްކާ އަސަރެއް އެބަ ކުރޭ. އެހެން މިދަންނަސް މި މަގުމަތީ ހިނގާފަދާ މި ވިސްނަން ޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ އެއްކަމަކަށް މިއޮތީ ބެލުން ތިރިކުރުމުގެ ވާހަކަ. ސުވާލަކީ މި ބެލުން ތިރިކުރާ ވާހަކަ ދައްކާއިރުގަ ދެން މިސާލަކަށް އަޅުގަނޑު ބެލުން ތިރިކޮށްގެން ދާއިރުގަ ދެން ހުރި މީހާ އެކަމަށް މަގު ފަހިކޮށްދޭ ކަމުގަ ވަނީ ނަމަ، ދެން އޭގަ ކޮން ދައުރެއްތޯ އޭނައަށް އެ ކުޅެވެނީ؟ އެއީ މީގަ ވިސްނަން ޖެހޭ ކަމަކީ. އެހެން މި ހުރިހާ ކަންތައްތަކަކީ މި މަގުމަތީ ހިނގާފަ ދާއިރު ހަމަ ސަމާލުކަން ދޭން ޖެހޭނެ ކަންތައް. މާނައަކީ ބެލުން ތިރިކުރުން އެއީ ކުރަން ޖެހޭނެ ކަމެއް. އަދި އެހެން މީހުންނަށް އެފަދަ ފާފައަކަށް އަރައިގަނެވިދާނެ ދޮރު ބަންދުކުރުމަކީ ވެސް ކޮންމެ ފަރުދަކު ވެސް ހަމަ ފަރުދީ ގޮތުން ވިސްނަން ޖެހޭނެ ކަމެއް. މި ޖުމްލަ ގޮތެއްގަ މި ދަންނަ މި ބައިތަކުގެ ތެރެއިން އަދި ދެން އިތުރު ބައިތަކަށް ވެސް ހަމަ ގެނެވެން. ހަމަ ތަފްސީލަށް އިރާދަކުރެއްވިޔާ މި ޕްރޮގްރާމް ތެރޭ. ޝޭޚް އިއްޒުއްދީން، އާދެ. އާދެ، މި ޝޭޚް މައުމޫން ދެންމެގެ ވިދާޅުވިހެން، އަޅުގަނޑުމެންނަށް މި ހީވަނީ މަގުމަތީ ބުނީމަ ތިމަންނަގެ ދެން ހަމަ ސަރުކާރުގެ ބަންޑާރަ ގޯއްޗޭ ބުނާ އުސޫލު. ދެން އެންމެންނަށް މިނިވަންކަމާއެކު ގޮސް ބޭރުގަ ހިތުހުރި ގޮތަކަށް، ހިތުހުރި ގޮތަށް ވާހަކަ ދައްކާ، ހިތުހުރި ގޮތަކަށް ކަންތައް ކުރަން އޮންނަ ތަނެކޭ. ނަމަ އިސްލާމް ދީނުގަ މިއޮތީ ބައްލަވާ މި އިސްލާމީ ޝަރީއަތުގެ ފުރިހަމަކަމާ މަތިވެރިކަމުގެ އަޅުގަނޑުމެން އެނގޭ ވަރަށް ރީތި މިސާލުތަކެއް. އަދި މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭފާނު ވަނީ އަޅުގަނޑުމެންނަށް އެންމެ އާދައިގެ، އަޅުގަނޑު މިކިޔާ ސިމްޕަލް، ވަރަށް އާދައިގެ ކަމެއްކަމަށް ދެކޭ ކަންތައްތައް ވެސް ވަރަށް ފުރިހަމަ ބަޔާން ކުރައްވާ. އެހެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ އޮންނަނީ ޤަޟާ ޙާޖަތް ކުރާނެ ގޮތްވެސް ބަޔާން ކޮށްދޭ. މީ ކޮންކަހަލަ ކަމެއްތޯ އޭގެ އަދަބުތައް. އެހެންވެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން، އެބޭކަލުން ވެސް މަގުމަތިން ދިމާވެ ރައްޓެހިންނާ ހަމަ ދެކެފަރިތަ މީހުން ދިމާވާނެތާ. ދިމާވީމަ އެބޭކަލުން ވެސް އެކަ މަގުމަތިން ވާހަކަ ދައްކާނެ. އަޅުގަނޑުމެން ހަމަ ދާ މިސާލު ރައްޓެހި މީހާ ޕޭމެންޓް މަތީގަ ބޮޑު ބިޒީވެ މި އެންމެން ހަމަ އެއްކޮޅު އަނެއްކޮޅަށް ދާ ތިބޭ ބައެއް މީހުން ހަމަ ވާހަކަ ދައްކާ ދެތިން ހަތަރު މީހުން އެއްވެލާގެން. މިހާރު މި ހާލަތުގަ މިއޮތީ ފަސް މީހުން އެއްތަނަކަށް އެ ކާރި ކާރި ތިބުމަކީ ހުއްދަ ކަމެއް ނޫން. އެކަމު އެއްވެލާން ތިބެނީ ވާހަކަ ދައްކަން. މިހެން ތިބޭ ތިބުމަކީ ބައެއް މީހުން ދެކޭ ގޮތުގައި މައްސަލައެއް ނޫން. ރަނގަޅު. އަޞްޙާބުން ވެސް ވިދާޅުވި، އެ އަބޫ ސަޢީދު ޚުދުރީ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރެއްވި ޙަދީޘެއްގަ ތިމަންނަމެން ވާހަކަޔަކީ، ﷲ މި إياكم والجلوس في الطرقات. މާނަޔަކީ ތިޔަބައި މަގުމަތީގަ ޖަލްސާ ނުކުރާށޭ. މިތާ އިށީންނަ ވާހަކަ ނުވޭ. ޖަލްސާ މާނަޔަކީ މީޓިންތައް ބާއްވާ އެހެންކޮށް އަޅުގަނޑު މީގަ އާންމުކޮށް އެހެން މީ ދެންނެވި ﷲ ރަސޫލާ، يا رسول الله، ما لنا من مجالسنا به نتحدث فيها. ތިމަންނަ މަގުމަތީ އެއްބަޔަކު ދިމާވެގެން ވާހަކަ ދައްކަން ޖެހޭ ކަންތައްތަކެއް ހުރެޔޭ. ދެން އެކަލޭފާނު ޙަދީޘް قال މި ދެންނެވި އެހެން فإذا أبيتم إلا المجلس فأعطوا حق الطريق وأخي. މި މާނަ ތިޔަބައިމީހުން މި އޭގެ މި އެގޮތަށް ދެކޮޅު ހަދަން ނުވަތަ އެކަން ނުކޮށް ނުވާ ކަމުގަ ވަނީ ނަމަ، އޭގެ ކޮންމެވެސް އަޅުގަނޑު ބައްދަލު އެކަކު ހަމަ ވާހަކަ ދައްކާލަން ޖެހޭ ނުވާ ކަމެއް މަގުތަކަށް ދޭން ޖެހޭ ހައްގު ދޭށޭ. ދެން އަޞްޙާބުން ސުވާލު ކުރި ﷲ ރަސޫލާ ކޮބާއޭ މަގުތަކަށް ދޭން ޖެހޭ ހައްގުތަކަކީ؟ މިސާލަކަށް މަގަކީ ވާހަކަ ދައްކާ އެއްޗެއް ވެސް ނޫން، އިންސާނުންތާ މަގުމަތީ އުޅެނީ. އެ މަގުތަކަށް ދޭ ހައްގަކީ ކޮބާ ހެއްޔޭ؟ އެ މާއްދީ އެއްޗެއްތާ އަސްލު ދެއްތޯ؟ ވިދާޅުވީ އެއީ ދެންމެ ޝޭޚް މައުމޫން ވިދާޅުވި ފަދައިން ބެލުން ތިރިކުރުން. މާނައަކީ އަޅުގަނޑުމެން ފެނުމާ ބެލުމާ ދެ އެއްޗެއް. ފެންނާނެ، އެމީހާ މި ފުރަތަމަ ދެލޯ ސަލާމަތުން ހުރެއްޖެ ފެންނާނެ. ބެލުން ތިރިކުރުމާ އަދި މިއޮތީ މީސްތަކުން އުނދަގޫ ކުރުމުން އެއްކިބާވުމެއް. އިނގޭތޯ؟ وكف الأذى. މާނަޔަކީ މީހުންނަށް އުނދަގޫވާ ޒާތުގެ އެއްޗެއް، އޭގެ މާނަ އަތުން އެ މީހާ އެބަޖެހޭ. އަދި މިއޮތީ ورد السلام، މީހުން ސަލާން ގޮވީމަ ރައްދު ދިނުމާ، والأمر بالمعروف والنهي عن المنكر، މާނަ ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް ނުބައި ކަންތައް މަނާ ކުރުމެއް. އެ މިއޮތީ ބައްލަވާ މީގަ އަޅުގަނޑުމެންނަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވީ ކިހާ ފުރިހަމަ މިސާލެއްތޯ ކަންތައްތައް ކުރަންވީ. އަޅުގަނޑު މަގުމަތީ އުޅުމަކުން މައްސަލަ ނެތް، އެކަކު އަނެކަކާ ބައްދަލުވެ ސަލާން ގަލާންކޮށް ނުވަތަ އަޅުގަނޑުމެން ކަންތައް ކުރުން މައްސަލަ ނެތް. އެކަމަކު ދެ މަސައްކަތް ކުރާއިރު އަނެކާޔަށް އެއްވެސް ބާވަތެއް އުނދަގޫވެގެން ނުވާނެ. ހަމަ އެ ވިދާޅު މިސާލަކަށް އަޅުގަނޑުމެން ބައެއް ފަހަރު ހީވާނެ މީހުންގެ ފަރާތުން އެކަންޏެއް ނޫން. މިހާރަކަށް އައިސް އަޅުގަނޑުމެން މަގުމަތިން އަޅުގަނޑުމެންނަށް ތަނެއްގެ ޕާކިން ޒޯނެއްގަ ވިޔަސް، މި ހަމަ މާކަ ގޭގޭގެ ފުރާޅު މަތިން ފެން އަންނާނެ، އިމާރާތް ކުރާ ތަން އެއްޗެހި ފައިބާނެ. އަދި އެތައް ވަރަށް ހިތާމަވެރި ހާދިސާތައް ހިނގާފަ އެބަހުރި ދެއްތޯ؟ ރައްކާތެރިވެގެން ފިޔަވަޅުތައް ނޭޅި، އަދި އެއާކޯންތަކުން ފެން ފައިބާ ސައިކަލްތައް ހަލާކު އެބަވޭ. ތިކެ މިގޮތަށް ބަލާއިރު މީގެ ތެރޭގަ މި ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑު އުނދަގޫވާ ޒާތު ކަންތައް މަގުމަތީ އޮވެދާނެ. ނިކުންނަ ތަނުން އެއްކަލަ ސިނގިރޭޓު ދަޅު ބޮއެލާފަ ޒުވާނާ މި ކުރާ ކަމަކީ އަނެއް މީހާ ސައިކަލް ވަށިގަނޑަށް އެބަލާ ދަޅު. ސިނގިރޭޓު ބޮއެފަވާގެ ސިނގިރޭޓު ފޮށިގަނޑު މި މައްޗަށް އެއްލާލާ މަގުމަތި ހަޑި ކުރަނީ. މީގެ ސަބަބުން އަނެކާޔަށް އޭގެ އުނދަގޫތަކެއް. މިސާލަކަށް ކުނި ކޮތަޅު ބާންދަނީ، ނޫނީ ކުޅިބާ ޒާތުގެ އެއްލާލަނީ. އެހެން މި ހުރިހާ ކަންތައްތަކީ އަޅުގަނޑުމެން އޭގެ އެއްވެސް މީހަކަށް އަނެކާ ތިމާގެ ފުށުން ނުވަތަ ތިމާ ކުރި ކަމެއްގެ ސަބަބުން މުޖުތަމަޢުގެ ވާހަކަ ސާފުތާހިރު، އާންމު ސާފުތާހިރު ކަމަށާ، އަދި މީހުން އުނދަގޫވާ ޒާތު އެއްވެސް ކަމެއް ކުރުމަކީ މީ އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ މުސްލިމުންގެ ހައިސިއްޔަތުން. ޝޭޚް އަޅުގަނޑަށް ހީވަނީ ހަމަ މިހެން އަޅުގަނޑުމެން ހަމަ ވަކިވަކިން ކޮންމެ ކަމެއްގެ ވާހަކަ ތަފްސީލް މި ބަޔާން ކުރަން ވެއްޖެ ކަމުގަ ވަންޏާ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އަޅުގަނޑުމެން މީގެ ތެރޭގަ ހަމަ ހިމަނާލެވިދާނެ ކަންނޭނގެ. އެހެންނަމަވެސް އަޅުގަނޑު މި ގަސްތު ކުރަނީ މީގެ ތެރޭގަ ހުރި ބައެއް ކަހަލަ މުހިއްމު ކަންތައްތަކުގެ ތަފްސީލަކަށް ދިޔުމަށް. އެގޮތުން ދެންމެ ޝޭޚް ހަމަ ނިންމާލަމުން ވެސް ފާހަގަކުރެއްވި މި މަގުމަތީގަ ކުނި ބެހެއްޓުމާ މިކަހަލަ ކަންތައްތަކުގެ ވާހަކަ. ދެން އަޅުގަނޑު ހަމަ މި މުޖުތަމަޢަށް ބަލާއިރުގަ އަޅުމެންނަށް ހަމަ ވަރަށް ގިނައިން ފެންނަ މަންޒަރެއް މި ހަމަ މަގުމައްޗަށް ކުނި އެޅުމަކީ. އަދި މި ކުނި ކޮތަޅުތައް ނެރުމުގެ އިތުރަށްވެސް ހަމަ ސުޕާރިއެއް ކާލާ ސުޕާރި ކަރުދާސްކޮޅު ވެސް އެއްލާފަ ނޫނީ އެހެން ކަމެއް ކޮށްލާފަ ހަމަ މަގުމައްޗަށް އެ ދާއިރުގަ ހަމަ އެ ބޭނުންކޮށްލާ ކޮންމެ އެއްޗެއްގެ ވޭސްޓް ހަމަ ދޫކޮށްލާފަ ދާކަހަލަ ވިސްނުމެއްގަ އަޅުމެންނަށް ވަރަށް ގިނަ ފަހަރު އެބަ ފެނޭ. އަޅުގަނޑު ދެން ހަމަ މި ދައްކާ ވާހަކައިގެ އިސްލާމް ދީނުގަ މިއިން ކޮންމެ ކަމެއްގެ ވެސް އަސްލު ކަން ކުރަންވީ ގޮތް ބަޔާން ކޮށްދެއްވައި. މަގުމައްޗަށް ކުނި އެޅުމާ މިގޮތަށް ހަޑިކުރުމާ ބެހޭގޮތުން އިސްލާމް ދީނުގަ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ ޝައްކެއް ނެތް އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުގަ މިއޮތީ މަގުމަތި އަޅުގަނޑުމެން އާންމު ސާފުތާހިރުކަން. މުސްލިމުންނަކީ އެމީހުންގެ އުޅޭ ގޯއްޗާ ލާ ފޭރާންތަކާ އެމީހުންގެ ވެށި އަބަދު ސާފުކޮށް އޮންނަ ބައެއް. އެހެންވެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘެއްގައި އެބަ، "أكنسوا أفنيتكم." މާނައަކީ ތިޔަބައިމީހުން ގޭތެރޭގަ ހުންނަ ގޯތި ހުސްތަން ސާފުކުރާށޭ. ޢިލްމުވެރިން ވިދާޅުވޭ މީގެ ތެރޭގަ އެބަ ބެލެވެޔޭ އަޅުގަނޑު މަގުމަތިވެސް ސާފުތާހިރުކޮށް ބޭއްވުން. އެހެންވެ އަޅުގަނޑުމެން އެބަ އެނގޭ މިއޮތީ އީމާންކަމުގެ މާނައަކީ އެމީހާގެ ދަރަޖަ ބެހިގެންދޭ 61 ދަރަޖައެއް. އޭގެ ތެރެއިން އެ މަތީގެ މަތި ޝަހާދަތް ކިޔުން. އެންމެ ދަށް ދަރަޖައަކީ إماطة الأذى عن الطريق. މާނައަކީ މީހުންނަށް މަގުމަތިން އުނދަގޫވާ ޒާތުގެ އެއްޗެއް އެއްފަރާތްކޮށްލުން. އެ ގާގަނޑެއްކަމުގަ ކުނި ކޮތަޅެއްކަމުގަ ވިޔަސް އެއްފަރާތްކޮށްލުމެއް. އެހެން އަޅުގަނޑުމެންނަށް މަގުމައްޗަށް ކުނި އެޅުމަކީ އެއީ އަޅުގަނޑުމެން ކޮށްގެންވާނެ ކަމެއް ނޫންކަން އަންގާދޭ އަނެއް މިސާލު ކަމަކީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަހީ ކުރައްވާ މާނައަކީ ތިޔަބައިމީހުން ލަޢުނަތްދޭ ދެކަމަކުން ރައްކާތެރިވުމަށް. ލަޢުނަތްދޭ ދެކަން. ލަޢުނަކީ މާނަ އެހެން މީހުން އޭނާ ދިމާ އެކަން ކުރި މީހާ ދިމާލަށް އެމީހުން ބަދުދުޢާސް ކުރާނެ ބައެއް. ހަޑިހުތުރު އެއްޗެސް ކިޔާނެ. އެމީހުންނަށް ވާހަކަ އެމީހަކާ ދިމާލަށް ވާހަކަ ނުރުހުމުގެ ބަސްތައް ފާޅުކުރާ ކަންތައްތައް. އޭގެތުން ކޮބާހޭ އެ ކަން ދުރުވާން ޖެހޭ ކަންތައް ދެންނެވީ މީހުން އާއްމުކޮށް އެއްވާ ތަންތަނަށް. އަޅުގަނޑުމެން މިސާލަކަށް މި އެތަނަށް ކުޑަކަމު ގަޟާ ޙާޖަތް ކުރުމަށް، އަދި ހޮރުތަކަށް ގަޟާ ޙާޖަތް ކުރުމަށް، ހިޔާގަނޑުގަނޑަށް ގަޟާ ޙާޖަތް ކުރުމަށް، މިފަދަ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުވެގަންނަން ޖެހޭނެ. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް މީގެ ތެރެއިން ހަމަ ކުނި އެޅުން އެ ވާހަކަ ދެއްކީމަ. އާދެ. އަޅުގަނޑުމެން އެބަ މީގެ މިސާލަކަށް ކުނި އެތަން އެކަން މީހަކު އުނދަގޫވާ ޒާތުގެ ދުރުކުރުމަކީ އެމީހާ ﷲ ގެ ކަމަށްޓަކާ އޭނަގެ ކުށްފާފަ ފޮހެވޭ ކަމެއް. އެއްދުވަހަކު މީހަކު ފެނުނީ އެ ކީރިތި ރަސޫލާ ޙަދީޘެއްގަ އޮތީ އެމީހަކު މަގުމަތިން ދަނިކޮށް ފެނުނީ އޮތީ ވެއްޓިފަ ގަހެއްގެ ގޮފިގަނޑެއް ވަޔާ ގުދުރަތީ ގޮތުން ވެއްޓިފަ އޮތީ. އާދެ. އޮއްވާ ފެނި ހިތަށް އެރީ ސުބްޙާނަﷲ މި މަގުން ދާ މީހުންނަށް ވަރަށް އުނދަގޫވާނެ. އަސްލަކީ މީނައަކީ އެ މި އަނެއްހެން ބުނަންޏާ އެހާ ދީންވެރި ނުވަތަ ކަންތައްތައް ގޯސް ކަންތައްތައް ކުރާ މީހެއް. އާދެ. އެހެން އެ ގޮފިގަނޑު ކަނޑާ އެއްކާރި ކުރި މީހަކަށް. ކުރީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރި ކަންތައްތައް އެކަލާނގެ އެ ޝުކުރު ވެރިފަ އަނެއްކާ އޭނަގެ ކުށްފާފަ ފުއްސަވާ ދެއްވި ކަމުގަ. އެހެން މިހާ ބޮޑު ކަމެކޭ މި އަސްލު. ޝޭޚް މައުމޫން. އަޅުގަނޑު ހަމަ މިއަށް އިތުރު އެއްޗެއް އިތުރުކޮށްލާ ހިތްވަނީ. އެއީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ޤުދުރަތީ ގޮތުން މި އޮންނަ މި ގޮތަށް ބަލާއިރުގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ހުރިހާ ރަށްތަކަކީ ވެސް އެ ރަށެއްގެ ވަށައިގެން ގޮނޑުދޮށް ވަރަށް ހިތްގައިމު މޫދު ވަރަށް ހަމަ މި ހުރިހާ ރަށެއްގެ ކަހަލަ ގޮތަކަށް ދެން އެބަ އޮވޭ. އެހެންނަމަވެސް ދެން ބައެއް ރަށްތައް އެބަހުރި. ދެން ގޮނޑުދޮށްތައް ނެތް ރަށްތައް ވެސް އެބަހުރި. އެހެންނަމަވެސް ހަމަ ޖުމްލަ ގޮތެއްގަ ހަމަ ހުރިހާ ރަށެއްގެ ކަހަލަ ގޮތަކަށް ވަރަށް ރީތި ގޮނޑުދޮށަކާ އަދި މި މޫދެއް އެބަ އޮވޭ. އޮންނަ އިރުގަ އަޅުގަނޑުމެން ހަމަ މި ޕިކުނިކު ދިއުމާ މި ކަންތައްތައް ވަރަށް ގިނަ ހަމަ ކުރާ ކަމެއް މި. އެހެންނޫންތޯ؟ އޭގެ ތެރެއިން މިސާލަކަށް މި މާލޭގެ ސަރަހައްދަށް ބަލާއިރުގަ މިސާލަކަށް މި މާލޭގަ ވެއްޖިއްޔާ މި މާލޭގަސް އެބައޮތް ދެ ދިމާލެއް މޫދަށް އެރޭ ސަރަހައްދެއް އެބައޮތް. އަދި މި މާލޭގެ ސަރަހައްދުގަ ވިލިނގިލި މިސާލަކަށް ނުވަތަ ހުޅުމާލޭގެ ސަރަހައްދު. އެހެންވީމަ މި މޫދަށް އެރެން ދާއިރު ނުވަތަ ބީޗަށް ގޮސް މި ގޮނޑުދޮށްތައް ހަޑިކުރުމަކީ މިވެސް ހަގީގަތުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަންތައް. މިހާރު މާހިރު ސުވާލުގަ ފާހަގަކުރެއްވިތާ މި މަގުމައްޗަށް ކުނި އެޅުން ހަޑިކުރުމުގެ ވާހަކަ ދެއްތޯ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ކުރީގަ މި ޝޭޚް ޢިއްޒުއްދީން ވާހަކަ ވެސް ފާހަގަކުރެއްވިތާ މީހުން އެއް ތަނަކަށް އެއްވާ ތަނެއް، އިޖްތިމާޢީ ގޮތުން ބަޔަކު އެއްވާ ތަނަކަށް ކޮންމެ ތަނެއް ވެއްޖެ ހަގީގަތުގައި އާއްމު އިޖްތިމާޢީ އާއްމު ތަނަކަށް ވެއްޖެ އެ ހަމަ މި މިންގަނޑުގަ ބެލެވެން ޖެހޭނެ ތަންތަން. ބައެއް ފަހަރަށް އެބަ ފެނޭ މިސާލަކަށް މި ބީޗްތަކުގަ ހަމަ މި ކުޑަކުދިން ގޮވައިގެން މި ގޮތަށް ޕިކުނިކު ގޮއްސަ ނުވަތަ މޫދަށް އެރެން ގޮސްފަ އެ ކުއްޖާ ޖައްސާފަ ހުންނަ ނެޕީ އެތަނަށް ހަމަ އެއްލާލާފަ އޮއްވައި ފެނޭ. ކާންބޯން ގެންގުޅުނު ހުރިހާ އެއްޗެތަކެއް އެތަނަށް ހަމަ ޖެހުނު ތަނަކަށް އުކާލާފަ ދާތަން އެބަ ފެނޭ. މި ކަންތައްތަކަކީ ހަގީގަތުގަ މި ވަރަށް ޒިންމާދާރުކަން ކުޑަ ކަންތައްތަކެއް ހަގީގަތުގަ. މާނަޔަކީ އެފަދަ ކަންތައްތައް އަޅުގަނޑުމެންގެ ފަރާތުން ފެންނަ ކަމުގަ ވާނަމަ، ދެން އަންނަން އޮތް ޖީލުތަކާ ހިސާބަށް އަޅުގަނޑުމެންނަށް ދެވޭ މެސެޖް ވަރަށް ނުރައްކާ ހަގީގަތުގަ. ދެން ހަމަ އެހެންމެ މި ތަންކޮޅެއް މަދުވެއްޖެ މިހާރަކަށް އައިސް. އެހެން ނަމަވެސް އަދިވެސް ހަމަ ވަރަށް ބޮޑަށް ފެންނަ ކަމެއް މި މާލޭގެ އަދި އަތޮޅު ތެރޭގަސް މި މަންޒަރު ފެނޭ. އިނގޭތޯ؟ ސައި ހޮޓާތަކުގެ ކުރިމަތީގަ ރަތްކުޅު ޖަހާފަ ހުރުން. އިނގޭތޯ؟ ވަރަށް ދެރަ ކަމެއް. އެހެން ނަމަވެސް ހަމަ މިވެސް ހަމަ ހިނގަމުންދާ ކަމެއް. ދެން މިހާރު އެންމެ ހަލުވިކަމާއެކު ފެތުރިގެން އަންނަ އެންމެ މި އެއްކަމަކަށް މި އަންނަނީ ވަރަށް މިހާރު އާއްމު ކަމަކަށް ވެއްޖެތޯ މި ކަރުދާސް ތަށީގެ ކޮފީ. ދެއްތޯ؟ ކޮފީ ބުއިން. އެހެން ނޫންތޯ؟ އެހެންވީމަ މި ކޮފީ ތަށި ބޮއެފަ، ކޮފީ ބޮއެފަ ހަމަ އެ ތަށި އެންމެ ކައިރިން ޖެހުނު ހަމަ އެ ތަށި ހުސްވާނީ އެއީ ޑަސްބިން ކައިރިއަށް. އިނގޭތޯ؟ ކޮންމެ ތަނެއްގަ ވިޔަސް އެކަހަލަ ގޮތަކަށް މި ދަނީ. މާނަޔަކީ ހަމަ ދަމުން ދަމުން ހަމަ އެ ހުސްވީމަ، އެ ސައިތަށި ހުސްވީމަ ނުވަތަ ކޮފީ ތަށި ހުސްވީމަ، އެ ކަރުދާސް އެ ޖެހުނު ތަނަކަށް އެއްލާލުން. އިނގޭ؟ އާއްމުކޮށް އަނެއްހެން މި ކޮފީ އެއްޗެހިން ޓޭކްއަވޭ މި ދޫކުރާ ތަންތާ ކައިރީގަ އެބަހުރޭ ޑަސްބިން ބަހައްޓާފަ ވެސް. ހުއްޓަސް އެކަން ނާޅޭ. އިނގޭތޯ؟ އެކަން ނާޅޭ. ދެން އަނެއް ކަމަކީ ވިސްނަވާ މި އިނގޭތޯ މިފަދަ ކަންތައްތަކުގެ ސަބަބުން ވަރަށް ހިތާމަވެރި ކަންތައްތަކާ ދިމާވެފަ އެބަހުރި. އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ ލޯ ކުރިމަތީގަ މީގެ އަހަރުތަކެއް ކުރިން އިނގޭތޯ؟ ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުން 10 ވަރަކަށް އަހަރު ވެދާނެ ކަންނޭނގެ މައްޗަށް އިނގޭތޯ؟ ފެނުނު މަންޒަރެއް އިނގޭތޯ؟ މާލޭގަ ހަމަ ފެނުނު މަންޒަރެއްގެ ވާހަކަ. އެއީ މަގުމައްޗަށް އެއްލާލާފައި ހަމަ މި ހުންނަ 500 މިލިލީޓަރ ފެންފުޅި މި ހުންނަތާ. ހަމަ ފެން ބޮއެފަ ހުސްކޮށްލާ ފެން ފުޅިއެއް އެއްލާލާފަ އޮތީ. ދެން ދުއްވާފަ ދިޔަ ސައިކަލެއް. ދެން ކަމެއް ދިމާވާނީ ބުނެފައެއް ނޫނޭ ބުނާ އުސޫލުން މިވީ ގޮތަކީ، އެ ސައިކަލް އެ ދިޔަ ގޮތަށް ގޮސް އެ ފުޅިމައްޗަށް އަރާފަ ކަހާލި ސައިކަލް. އިނގޭތޯ؟ ސައިކަލް ކަހާލާފަ އޭނަ ވެއްޓިފަ އޭނަ ވަރަށް އަނިޔާ ލިބުނު. އެއްކަލަ ފުޅި އެއްލާލި މީހާޔަށް ހަގީގަތުގަ ކޮން ދުވަހަކުންތޯ އޭނައަކަށް ނޭނގެ މި ކަމެއް ހިނގިކަން ވެސް ރަނގަޅަށް ވެއްޖެ. ނޭނގޭނެ އޭނައަކަށް. އޭނަ އެއްލާލި ފުޅިން ދިމާވި ކަމެއްކަމެއް އޭނައަކަށް ނުވެސް އިނގޭނެ. އަދި އެ އަނިޔާ ލިބުނު މީހާއަކަށް ނުއެނގޭނެ ކާކުކަން އެ ކާކު އެއްލާލި ފުޅިއެއްކަމެއް ވެސް. އެހެން ނަމަވެސް، ﷲ ތަޢާލާ އެ ހުރިހާ ކަމެއް ދެނެވޮޑިގެންވޭ. ހަގީގަތުގަ އޭގެ ޒިންމާ ނަގަން ޖެހެނީ ކާކު؟ އެ ފުޅި އެއްލާލި މީހާ. ޤިޔާމަތްދުވަހު މީހާ ޒިންމާ ނަގަން ޖެހޭނެ. މިހާ ކުޑަކުޑަ ކަމަކުން ބޮޑެތި ގެއްލުންތަކުގެ ތެރެއަށް މީހުން ދާ ހާލަތެއްގެ ވާހަކައެއް މި ދައްކަނީ. އެހެންވެ، މީ ހަގީގަތުގަ މި މަގުމައްޗަށް ކުނިއެޅުމުގެ ވާހަކަ ދައްކާއިރުގަ މި ދެންނެވި ވިސްނުންތަކަކީ ވެސް މި ވިސްނަން ޖެހޭނެ ކަމެއް. ދެން ހަމަ އެހެންމެ އަދި ހަމަ އިތުރު އެއްކަމެއް އިތުރު ކޮށްލާނަން މި މަގު ހަޑިކުރުމާ ބެހޭ ގޮތުން. އިނގޭތޯ؟ އެއީ ބައެއް ފަހަރަށް މިސާލަކަށް އަރިދަފުސް ރޯގާގެ އަސަރު ހުންނަ މީހުންނަށް ބައެއް ފަހަރަށް ދެން ވާގޮތަށް ނުވަތަ ކެއްސާލާފަ މި އަރިދަފުސް ގަނޑެއް އައިމަ ދެން ހަމަ ބައެއް ފަހަރަށް ހަމަ ޗުއްކިޔާފަ އެ ހުރި ތަނަކަށް ޖަހާލާނީ. ހަގީގަތުގަ ވަރަށް މުޑުދާރު ކަމެއް އެ ކުރެވެނީ. އިނގޭތޯ؟ ވަރަށް މުޑުދާރު ކަމެއް. އޭގެ ސަބަބުން ބަލިމަޑުކަން ފެތުރުމަށް މަގުފަހިވާ ސަބަބެއް ކަމުގަ ވެގެން އެބަދޭ. ދެން މިހާރުގެ ހަމަ ބައެއް މި ޑޮކްޓަރުން އެބަ ވިދާޅުވޭ، މިސާލަކަށް އެގޮތަށް އަންނަ އަރިދަފުސްގަނޑު އަދި ބޭރުނުކޮށް އަނބުރާ ދިރުވާލުމަކުން ވެސް ހަގީގަތުގަ އޭނަގެ ސިއްހަތަކަށް ލިބޭނެ ގެއްލުމެއް ނެތޭ. އެހެން ވެސް އެބަ ވިދާޅުވޭ. އެހެންވީމަ އެގޮތަށް ބައެއް މިދަންނަ އެ މިސާލަކަށް އެ ބިންމައްޗަށް އެ ޖަހާލާފަ ދެން އޭގެ ފަހަތުން އަންނަ މީހާ އޭގެ މައްޗަށް އެރުން ނުވަތަ އޭގެ ހުރި ޖަރާސީމުގެ އަސަރު، ޖަރާސީމުތަކުގެ ސަބަބުން އެ ފެތުރިގެން ގޮސް ބަލިމަޑުކަމެއް ފެތުރުމަށް މަގުފަހިވުން އެ މި ކުރިމަތި ވެދާނެ ކަންތައްތަކެއް ވާހަކަ. މި ހުރިހާ ކަންތައްތަކަށް ރިޢާޔަތްކުރުން އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން މުސްލިމުން ކަމުގަ ވެ ތިބޭ ހިނދުގަ މި އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ، المسلم من سلم المسلمون من لسانه ويده. އަތާ ދުލުގެ ނުބައިކަމުން ސަލާމަތްކޮށްދޭ މީހާ އެއީ އަސްލު ފުރިހަމަ މުސްލިމަކީ. އެހެންވީމަ އެ ވިސްނުން ގެންގުޅެން އެބަޖެހޭ. އަޅުގަނޑުމެން މުސްލިމުންނަކީ އެކަތިގަނޑެއްކަން ރަމްޒުކޮށްދޭ ގޮތް އެބަ ގެންނަން ޖެހޭ. މުޖްތަމަޢެއް މި އެކުލެވިގެން ދަނީ މި ހުރިހާ އެންމެން ހިމެނިގެން ދާ ގޮތުގަ. އެހެންވީމަ އެންމެން ގުޅިގެން މަސައްކަތް ކުރާ ގޮތުގަ އުޅުނީމަ ހަގީގަތުގަ މި ކަންތައްތަކުގަ އަޅުގަނޑުމެންނަށް ރަނގަޅު ދިމާލަކަށް ރަނގަޅު މިސްރާބަކަށް ދަތުރު ކުރެވޭނެ. އެހެންވީމަ އެ ނުކުތާ ފާހަގަކޮށްލާ އިނގޭތޯ؟ އަޅުގަނޑުމެން ހަމަ މި، އަޅުގަނޑުމެން މި ހަމަ ނޭދެވޭ ކަންތައްތަކުގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން ހަމަ މި ހުރި ބައެއް ކަންތައްތައް ރަނގަޅު ކަންތައްތަކުގެ ވާހަކަ ވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭނެ ކަންނޭނގެ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލެވޭ ކަމެއް ހަމަ މިހާރު އަދި ކުރިއަށްވުރެ ބޮޑަށް ހާއްސަކޮށް ރަށްރަށުގަ މި މާލެ ފިޔަވާ ރަށްރަށުގަ ހަމަ ވަރަށް ބޮޑަށް އެ ރަށް ރީތިކޮށް ބޭއްވުމުގެ އެކި ކެމްޕޭނުތައް ފެށިގެން ހަމަ މަގުތަކާ ގޮނޑުދޮށްތަކާ ރީއްޗަށް މި ބަހައްޓުމަށް ހާއްސަކޮށް ޒުވާނުން މި ކުރާ ބުރަ މަސައްކަތް އަޅުގަނޑުމެންނަށް ފެންނަ މި މާލެ ކައިރި މި ވިލިނގިލީގަ ވެސް ހަމަ ވަރަށް ބޮޑަށް ޒުވާނުންތަކެއް އިސްނަގައިގެން މިކަހަލަ ކަންތައްތައް ކުރާ މަންޒަރު. މި އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަންނޭނގެ މިކަހަލަ ރަނގަޅު ކަންތައްތައް ހާއްސަކޮށް އަޅުގަނޑުމެން މި މާލޭގަ ވަރަށް ބޮޑަށް ފެންނަ ކަންތައްތަކެއްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް މި ބޮޑަށް މި ދެކެވެނީ. އަޅުގަނޑުމެން މާލޭގަ މި ދިރިއުޅޭ މީހުން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަންތައްތަކެއް ހާއްސަކޮށް ދެން ރަށްރަށުގައި ހަމަ ވިސްނާލަން ޖެހޭނެ ކަންތައްތަކެއް ކަންނޭނގެ. އެތެރެ ހަމަ ރަނގަޅު ކަމެއް އޮތީމަ ވެސް ފާހަގަކޮށްލާނީ ހަމަ މިކަމުގެ ތެރޭގަ. ޝޭޚް، މި އަޅުގަނޑުމެން ހަމަ ހިނގުމުގެ ވާހަކަ އަދި ހަޑިކުރުމުގެ ވާހަކައަށް ފަހުގަ ދެން އަޅުގަނޑުމެން މިހާރުގެ ދިރިއުޅުމަށް ބަލާލާއިރު، ހާއްސަކޮށް މާލޭގަ މި ދިރިއުޅުމަށް އުޅޭއިރު ބަލާއިރުގަ މި އެއްތަނަށް ގޮސް އުޅުމުގަ ހިނގުމަށްވުރެ ބޮޑަށް މި ކޮންމެސް ތަފާތު ވެހިކަލްއެއް މި ބޭނުން ކުރަނީ އަޅުގަނޑުމެން ތަންތަނަށް ގޮސް އުޅުމުގަ. މިގޮތަށް އުޅޭއިރުގަ ދެން ހާއްސަ ގޮތެއްގަ އެބަހުރި ބައެއް ސަރަހައްދުތަކަކީ ބާރު ބޮޑުވާ ސަރަހައްދުތަކުގެ ގޮތުގަ ފާހަގަ ކުރެވިފަ ހުންނަ ސަރަހައްދުތައް. މިސާލަކަށް ސްކޫލްތައް ފެށޭ ގަޑި އަދި މި ދުވަސްކޮޅު ބަންދުވެފަ އޮތްކަމުގަ ވީނަމަވެސް އާންމު އުސޫލުން ސްކޫލްތައް ދޮށާ ދެން ޕާކުތަކާ މިފަދަ ބައެއް ތަންތަނަކީ ތަންކޮޅެއް ބާރު ބޮޑުވާ ތަންތަން. އާންމުން ހިދުމަތް ލިބިގަންނަން ދާން ބޭންކުތަކާ މިފަދަ ތަންތަނު. މިފަދަ ތަންތަނަށް ދާއިރު އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނައިން ފެންނަ މަންޒަރެއް މި ޕާކު ކުރުމާ، އެތަން މި ބޭނުން ކުރުމުގަ ނޭދެވޭ ބައެއް ކަހަލަ ކަންތައްތައް އެބަ ފެނޭ. އަޅުގަނޑުމެން ނޭދެވޭކަން މި އެނގެނީ އެ ސަރަހައްދުން މި ފެންނަ އެހެން މަންޒަރުތަކުގެ ސަބަބުން. ޕޮލިހުން ގޮސް އެތާ ތިބެގެން ވެސް އެ ހަމައަކަށް ނޭޅުވިގެން އުޅޭ މަންޒަރުތައް އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރު މި ފެންނަނީ. މިފަދަ ކަންތައްތަކުގަ އިސްލާމް ދީނުގަ ދެއްވާފައި އިރުޝާދަކީ ކޮބައިބާ؟ އާދެ، މި ވާހަކަ ފެއްޓިއިރުގަ ވެސް މި ޝައިޚް ޢިއްޒުއްދީން ވެސް ފާހަގަކުރެއްވި ހަގީގަތުގަ މި މަގުތަކަކީ އެއީ އަޅުގަނޑުމެން އެންމެންގެ ތަނެއް، ވަކި މީހެއްގެ ތަނެއް ނޫން. އާދެ. މާނަޔަކީ އޭގެ މިލްކުވެރިކަމަށް ދާން ވެއްޖެޔާ ހުރިހާ އެންމެންގެ މިލްކެއް އެއީ. އިނގޭތޯ؟ މިލްކުވެރިކަމަކަށް ދާން ވެއްޖެޔާ. މާނަޔަކީ އެއްވެސް މީހަކު އަނެކާގެ ހައްގަކަށް އަރައިގަނެގެނެއް ނުވާނެ. އެކަހަލަ ގޮތަކަށް މިތަން. މިސާލަކަށް އަޅުގަނޑުގެ މިލްކުގަ ވާ އެއްޗެއް އެހެން މީހަކަށް ނޯންނާނެތާ ފޭރިގަނެވޭކަށް. އާދެ. އަރައިގަނެވޭކަށް ނޯންނާނެތާ. ހަމަ އެ މިންގަނޑުން ކޮންމެ މީހަކުވެސް އެ މީހެއްގެ މިލްކުގަ ވާ އެއްޗެއް ސަލާމަތްކުރަން، ރައްކާތެރިކުރަން މަސައްކަތް ކުރާ ވިސްނުމުގަ އެގޮތަށް މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް ގޮތުގަ މިކަން އަންނަން ޖެހޭނީ. އެގޮތުން ބަލާއިރުގަ މިސާލަކަށް މި އުޅަނދުތައް މި އެއްގަމު ދުއްވާ އުޅަނދުތައް މި ޕާކް ކުރުމުގެ ކަންތައްތަކުގަ ވެސް ހަގީގަތުގަ މި ތެދެއްމެ ތި ފާހަގަކުރެއްވި ފަދައިން މި ވަރަށް ބައެއް ފަހަރު ދެން ހަމަ މި ބައެއް ބޭބޭފުޅުން ހަމަ ނަންގަވާ ނުކުތާއެއް އެއީ މި މާލޭގެ ޚާއްޞަކޮށް. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންގެ މި ބޮޑަށް މި ދުއްވާ އެއްޗެއްގެ ވާހަކަ އޮތީމަ ދެން މާލެއަށް ބޮޑަށް މި އަމާޒުވެސް މި ވަނީ ހަގީގަތުގަ. ދެން އެހެންނަމަވެސް އަތޮޅު ތެރޭގަސް ބައެއް ރަށްތަކުގަ ހަމަ މި މައްސަލައަކަށް ވާ ހިސާބަށް ބައެއް ރަށްރަށުގަ އެބަހުރި. އެހެންނަމަވެސް އަނެއް ބައެއް ރަށްރަށުގަ އަދި މާބޮޑު މައްސަލައެއް ކަމުގަ ކުރިމަތި މި ފާހަގަ ކުރެވޭކަށް ނެތް. އެހެންނަމަވެސް ބައެއް ބޭފުޅުން ނަންގަވާ މައްސަލަޔަކީ މި އުޅަނދުތައް ހުރި ވަރަކަށް ޕާކުކުރާނެ ޖާގަތަކެއް ނެތޭ. އެހެންވީމަކާ ދެން، އެހެންވީމަ ދެން އެހެން ޕާކު ކުރާނެ ތަނެއް ނެތީމަ ދެން ޖެހުނު ތަނަކަށް ޕާކު ކުރަނީއޭ. އެކަމް ޖެހުނު ތަނަކަށް ޕާކު ކުރުން އެއީކީ އަދި އެންމެ ރަނގަޅު ވިސްނުމެއް ނޫން. މާނަޔަކީ، މިސާލަކަށް އަޅުގަނޑު ބޭނުންވަނީ، މިސާލަކަށް މީ އަޅުގަނޑުގެ ގެ ވެއްޖިއްޔާ ކޮންމެ ގޮތެއް އައި ގޭ ކުރިމަތީގަ ޕާކު ކުރަން ބޭނުންވަނީ. އާދެ. މިހިސާބުގަ ތަންކޮޅެއް ދުރުގަ ޕާކު ކޮށްލާފަ މި ހިނގާލާފަ އެތަންކޮޅަށް ދާން ވެސް އެވަރުކަމެއް ކޮށްލާކަށް ބޭނުމެއް ނޫން. އެހާ އެގޮތަށް ކަންނެތްކަމެއް ހަގީގަތުގަ މި އަންނަނީ. އެ ކަންނެތްކަމާ ގުޅިފަ އޮންނަ ކަމެއް ގޮތުގެ ތެރެއިން ލާފަ މި ދިމާ މައްސަލައިގެ ތެރެއަށް މި ވަންނަނީ. އެހެންވީމަ ހަގީގަތުގަ ޕާކް ކުރުމުގަ ވެސް ވިސްނަންޖެހޭ ކަންތައްތަކަކީ އަނެކުންނަށް އުނދަގޫ ނުވާނެ. މިސާލަކަށް ގޭގޭގެ ދޮރުމަތީގަ ޕާކް ކޮށްލާ ބަހައްޓާއިރުގެ އެގެޔަށް މީހުންނަށް ވަދެ ނިކުމެ ހަދަން އުނދަގޫވާ ދަތިވާ ގޮތަށް ބެހެއްޓިފަ ހުރެގެނެއް ނުވާނެ. ހަމަ އެހެންމެ މި ބައެއްފަހަރަށް އެބަ ފާހަގަ ކުރެވޭ އިނގޭތޯ މިކަމުގަ، އިނގޭތޯ މިކަމުގަ ޕާކް ކުރުމުގެ ކަންތައްތަކާ ގުޅޭ ގޮތުން އެބަ ފާހަގަ ކުރެވޭ. ބައެއްފަހަރު މި އެބަ ހުރޭ އެއްކަލަ މި ކީކޭތޯ ދަންނަވާނީ، ޕްރައިވެޓް ޒޯނެއް ގޮތުގަ އިނގޭތޯ ބައެއް ޒޯންތައް އަމިއްލައަށް ނަގާފަ، އެތަނުގެ އެއްވެސް ވެހިކަލް އެއްވެސް އެއްޗެއް ޕާކް ކުރަން ދެން މުޅި ތަނުގަ ހުންނާނެ މިސާލަކަށް މި ލަކުޑި ބުރިތަކެއް ބަހައްޓާފަ ހުރެދާނެ، ދަގަނޑުތަކެއް ބަހައްޓާފަ ހުރެދާނެ، ނުވަތަ ބެރިކޭޑެއް ބަހައްޓާފަ ހުރެދާނެ، މިކަހަލަ ގޮތަކަށް މި އަމިއްލަ ފަރުދުންގެ ވާހަކަ މި ދައްކަނީ. އެގޮތުން ސަރުކާރު ކަމާ ބެހޭ އިދާރާއަކުން ނޫން. ވަކި ތަންކޮޅެއް. ދެން އެ ހުންނަނީ މާނައަކީ އެ މީހުންގެ އުޅަނދު ޕާކު ކުރަން ޚާއްޞަ ކޮށްފަ އޮންނަ ތަނެކޭ ދެން. މި ދަންނަ ސަރުކާރު ރަސްމީ އިދާރާއަކުން ހުއްދަ ނަގައިގެން ކުރާ ކަމެއްގެ ވާހަކައެއް ނޫން މި ދައްކަނީކީ. އިނގޭތޯ އަމިއްލަ އަމިއްލަ ނިންމާ ނިންމުންތަކެއް މިސާލަކަށް ޕެލެޓުގަނޑެއް ބާއްވާފަ އޮވެދާނެ، ލަކުޑި ފަތިތަކެއް ބަހައްޓާފަ ހުރެދާނެ. ދެން އެއްކަ އެމީހުންގެ ވެހިކަލް ޕާކު ކުރަން އެއްކަ ލަކުޑި ފަތިގަނޑު ދުރަށް ލާފަ ބަހައްޓާ ޕާކު ކޮށްލަނީ. މި ކަހަލަ ގޮތްގޮތަށް އެބަ ފެނޭ. ހަގީގަތުގަ އެ ވަރަށް ދެރަ ކަންތައްތައް އެ ހުންނަނީ. އެކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންގެ ފަރާތުން ފެނިގެނެއް ނުވާނެ. އެއީ އަނެކުންގެ ހައްގުތަކަށް އަރައިގަތުން ހަގީގަތުގަ އެ ކުރެވޭ ކަމަކީ. އެކަމުގެ ސަބަބުން އެއީ އަޅުގަނޑުމެންނަށް ފަހަރެއްގަ ހީވެދާނެ އެއީ ފާފަވެރިވާނެ ކަމެއް ނޫނޭ. ދެން ދުނިޔެވީ ކަންތައްތަކެއް ނޫން ހެއްޔޭ؟ ދެން ވެހިކަލްއެއް ޕާކުކޮށްގެން ފާފަވެރިވޭ ހެއްޔޭ؟ ހަގީގަތުގަ މި ދީނަކީ މާހިރު ފުރަތަމަ ފެއްޓެވިގޮސް ފާހަގަކުރެއްވި އިސްލާމް ދީނުގަ މިވަނީ ހުރިހާ ކަމެއްގެ ވެސް ވަރަށް ތަފްސީލީ ގޮތެއްގަ ހުރިހާ ކަންތަކެއް ވެސް ބަޔާން ކުރައްވާފަ. އެހެންވީމަ އޭގެ ތެރޭގަ މިސާލަކަށް މި މަގުމަތީގެ ހައްގުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ މިވެސް ހަމަ. ދެން އަޅުމެން މީގެ ތެރޭގަ މި ޝައިޚް އިއްޒުއްދީން ވެސް ފާހަގަކުރެއްވީތާ އެކަ މީހުންނަށް އުނދަގޫވާ ގޮތަށް މަގުމަތީގެ އެއްވެސް ކަމެއް އަޅުމެންގެ ފަރާތުން ފެނިގެނެއް ނުވާނެ. އެހެންވީމަ އެ މިންގަނޑަށް ބަލާއިރު މި ދަންނަވާހެން މި ޕާކު ކުރުމުގަ ހަމަ އެ އިރުޝާދުތައް ހަމަ މިސާލަކަށް މި މަގުމައްޗަށް ދޭންވާ ހައްގު މަގުމައްޗަށް ދޭށޭ ބަޔާންކޮށްފަ ހައްގަކީ ކޮބައިކަން އެއީ އެއްކަ އަނެކުންނަށް އުނދަގުލެއް ވެދާނެ އެއްވެސް ކަމެއް ތިމާގެ ފަރާތުން ނުދެއްކުން އެއީތާ އޭގަ ފާހަގަކުރަންޖެހޭ ކަމަކީ. އެގޮތަށް ގެންގުޅުން އެއީ މީގަ މި ވިސްނަންޖެހޭނެ ނުކުތާއަކީ. ޝައިޚް އިއްޒުއްދީން. ދެން މި އަޅުގަނޑު ހަމަ ހިތަށް އެރީ ދެން މީގަ އެ ނުކުތާގެ އަޅުގަނޑުމެން ތެރެއިން ދެންމެ މި ސްކޫލް ދޮށަށާ އަދި ތަންތަނަށް ދާއިރު އޮފީސްތަކަށް ވެސް އަދި ބައެއް ފަހަރު ވަރަށް ގިނަ މީހުން ދިވެހި ދުއްވާ އެއްޗެހި މިހާރު އެ ކޮންމެއަކަސް މާޝާﷲ އެމީހާ ދުނިޔެވީ ބާއްޖަވެރިކަމުގެ ތެރޭ ހިމެނޭ ކަމެއް އެއީ. އެމީހާ މި ފަސޭހަ ސަވާރީއެއް ވެސް ހިމެނޭ ކަމެއް. އަދި އެމީހާ ތަންތަނަށް ދާންޖެހޭ އަވަހަށް ގަޑި ޖެހިގެން ނުވަތަ ދަރިން ގޮވައިގެން ދަރިން އެހެން ހައްގުތައް އެހެން މީހުންގެ އޭނަގެ އަނބިދަރިންނަށް އަދާކޮށްދޭންޖެހޭ ހައްގުތަކާ އެހެން ރަހުމަތްތެރިން އަދާކުރަން ހައްގުތަކާ އަވަށްޓެރިން އަދާކުރަން ހައްގުތަކެއް ހުންނާނެ. އެ އަޅުގަނޑުމެން ގަބޫލު ކުރަން. ނަމަވެސް މި ވަރަށް ހިތާމަވެރި ކަމެއް އަޅުގަނޑު ނުފެންނަ މަންޒަރެއް ހަމަ މި ސްކޫލް ދޮށުގަ ވެސް ގޮއްސަ އެހެން މި އެކަމަށް ވިސްނާން އުޅޭ މީހާ ދުރުގަ އެ ވިދާޅުވިހެން ޕާކްކޮށްލާފަ އަންނަނީ. އެކަމަ ހަމަ ގޮސް ގޭޓު ކުރިމަތީގަ ވެސް އަދި ޖެހުނު ކޮންމެ ތަނެއް އޭނަ އަވަހަށް އޭނަ ދާން ބޭނުންވަނީ. އޭނަގެ ދަރިފުޅު އޭނައަކަށް އިހްސާސް ނުކުރޭ އަނެކާގެ ދަރިފުޅާ، އަނެކާގެ ދަރިފުޅު ސަލާމަތާ، ތިމާގެ ދަރިފުޅު ހަމަ ލިބިގެންވާ ފަދައިން ލިބެން ޖެހޭކަން. އަނެއް ކަމަކީ ތިބެގެން އަޅުގަނޑުމެން ތެރޭ އަޅުގަނޑު މިތަނަށް ބުނަން މިއުޅޭ މާނަވީ ސިފައެއްގެ ވާހަކަ. އަޅުގަނޑު މުސްލިމުންގެ އާއްމު ތަންތަނެއްގެ އުޅުން އަޅުގަނޑުމެން އެހެން ތިބެގެން ތަންތަނުގެ އެއްވެގެން މިހެން ގޮސް ތިބޭ ވަގުތުކޮޅުގަ ވެސް މި ހަދާ ގޮތަކީ އެކަކު އަނެކަކު ވާހަކަ ދެއްކުމާ، ދެބައޮޑުމާ، ނެތިމޮށުމާ، މިފަދަ ވާހަކަތައް މި ކިޔަނީ. މި އިސްލާމް ދީނުގެ އަސްލަކީ މި ނާދީތަކެއް، މާނަ މީހުން އެއްވާ ތަންތަނުގެ ތަނެއް ނޫން މީކީ. އެހެން ތިބޭ ވަގުތު އަޅުގަނޑުމެންނަށް މިހެން ދުނިޔޭގެ ރަނގަޅު ގައުމުތަކުން އެބަހުރި ބައެއް ތަންތަން އަސްތަޣްފިރުﷲ ހަނދާންކޮށްލަދީފަ. މާނަ އިސްތިޣްފާރު ކުރާށޭ ގިނަ. އެ ކީއްވެ އަޅުގަނޑުމެން ކޮންމެ ވަގުތަކީ މުއުމިނެއްގެ އޭނަގެ އަޅާ ކޮންމެ ފިޔަ ޞަދަޤާތް ލިބޭނެކަން. މިސާލަކަށް އަޅުގަނޑުމެން މަގުމަތީގަވެސް ހަމަ މީހުންނަށް މިސާލަކަށް ބައެއްފަހަރު މަގުމަތީ ޓްރެފިކެއް ޖޭމުވީ. ނުވަތަ މީހަކު މިސާލަކަށް އޭނަގެ މުސްކުޅި މަންމަ ނުވަތަ ބައްޕަ ނުވަތަ ކާފަ މާމަ ނުވަތަ ހޮސްޕިޓަލުން އައިސް ބަލިވެގެން ގެޔަށް މާކެ ޑިސްޗާޖްކޮށް ގެޔަށް މިއަންނަ އައިސް މަޑުކޮށްގެން އެއްކަލަ އެ ކާރުން ފައިބަން އުޅޭ ވަގުތަށް ވެސް އޭނަ ހުޅުވިނަމަ ހުންނަކަށް ކެތްނުކުރޭ ބަރުގަން އަޅާ ފަށާނެ. ފަށާގެން ގޮސް އަނެއް މީހާ ނަފްސާނީ ގޮތުން ބަލިޖެހިފަ ހުރި މީހަކު ވެއްޖާ އިތުރަށް ބަލި ޖެހޭ ވަރު ކޮށްލާނެ. އަނެއްކަމަކީ އަޅުގަނޑުމެން އިސްލާމް ދީނު ދައްކާ އެއްޗަކީ މިސާލަށް މަގުމަތީގަ އަދާކުރަންޖެހޭ ހައްގުތަކުގެ ތެރެއިން އެބަ އަދަބުތަކުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ. އަނެކާ އެހީތެރިކަން ފޯރުކޮށް، ހިނިތުންވުމާއެކު އޭނަ ހިތްހެޔޮކަމާއެކު، މާ ހިތުގެ ހަސަދަވެރިކަމެއް ނެތި، އަޅުގަނޑުމެން މި ހިނިތުންވުން އަދި އޭނަގެ ސަވާރީ އެއްޗެއް އަރުވަން އުޅޭ މީހާ އޭތި އެއްކޮޅުގަ ހިފައިދިނުން، އުނދަގުލެއްވެއްޖެ ފަދަ ޒާތެއް ދިމާވެއްޖެ އަވަސްކޮށްލަ ދިނުން، މިފަދަ ކަންތައްތަކެއް އަޅުގަނޑުމެން ކުރަން އެބަ ޖެހެޔޭ. ދެން އެހެންވީމަ މީގެ މީހުންނަށް، މީހުންގެ ނެތިމޮށުމާ، އެ މީހުންގެ އަބުރަށް އަރާގަތުމާ، އަދި ވާހަކަ ދެއްކުމާ، މިހެން ގޮސް މިފަދަ ކަންތައްތަކަކީ މީ އިސްލާމް ދީން ނަހީ ކުރައްވާފަ ކަމެކޭ. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި އިޖްތިމާޢީ އަޅުގަނޑުމެން އޮންނަ އެންމެންގެ މިއަން އަސްލު ހައްގުތަކެއް ގެއްލިގެން އެބަދޭ. އަނެކާގެ ހައްގުތަކާ އަދި ގިޔާމަތް ދުވަހަކު އަޅުގަނޑުމެންނަށް އެއީ މާ ކުޑަކަމެއް ބޮޑު ކަމެއް ކަމަށް ނުދެކި މިކަން ކުރެވެނީ. އެކަން ކުރެވޭ ކަމެއްގެ ސަބަބުން މިވާގޮތަކީ ﷲގެ ލަޢުނަތާ، ﷲގެ ބަހަކީ ކޯފާ އެމީހާ ހުށައެޅި އެމީހާ ޤިޔާމަތް ދުވަހު އެކަންކަންތައްތަކުގެ ޒިންމާ ނަގަން ޖެހޭ ކަމެއް ގޮތުގަ މިކަން ވެގެން ދާތީ. އެއީ އަޅުގަނޑުމެން ދެރަވާ ކަމަކީ. އަދި އަޅުގަނޑު ހަމަ ހިތަށް އެރި މި ޝޭހު ވާހަކަފުޅުގެ ފާހަގަކުރެއްވި ކަމެއް މި ފާހަގަކުރުމުގެ ވާހަކަ ފާހަގަކުރެއްވި. އަޅުގަނޑުމެންނަށް ދެން ހަމަ ގަބޫލުކުރެވޭ ހަގީގަތެއް މާލޭގަ ދެން މި މާހައުލު މިއޮތްގޮތުން އެބަ ހުރި ދަތިތަކެއް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އެހެންނަމަވެސް އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވެނީ އަޅުގަނޑަށް ހަމަ ވަރަށް ގިނަ ކުރިމަތިވާ ކަމެއް ވީމަ ހަމަ ހިތަށް އެރި ހިއްސާ ކޮށްލާނަމޭ. އަޅުގަނޑު އާންމުކޮށް މި ފާހަގަކުރަނީ ޕާކިން ޒޯނެއް ހަދާފަ މި އިންނަ ޕާކިން ޒޯނެއްގެ ތެރޭގަ. އެހެންނަމަވެސް ހަމަ ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް ދިމާވާނެ ހަމަ ޕާކިން ޒޯނުގެ ޖާގަ އޮވޭ. އެހެންނަމަވެސް އެކަ ސައިކަލްތައް ނެރޭ މަގުގަ ޕާކުކޮށްލާ. ދެން ނެރެން ބޭނުންވާ މީހަކު އެ ސައިކަލްތައް ދުރަށް ޖައްސައިގެން އެހެން ގޮތެއް ހަދައިގެން. މި ހަމަ އަސްލު ހަގީގަތުގަ ބުނަންޏާމު އެ އޮތް މައްސަލައަށްވުރެ ބޮޑެތި މައްސަލަތަކެއް އަޅުގަނޑުމެންގެ ކިބާގަ ހުރި ކަމަށް އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަ އެބަ ކުރެވޭ. މައްސަލަތަކެއް އެބަހުއްޓޭ. އެހެންނަމަވެސް އެކަންތައްތަކާމެދު އަޅުގަނޑުމެން މިހާ ހިސާބަށް މި ދެކެވުނު ވާހަކަ ތެރޭގަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ މި މައުޟޫގެ ތެރެއިން އެބޭފުޅުން ހަމަ ވިސްނާލެވޭނެ ހަމަ ނުކުތާތަކެއް ފާހަގަކުރެވިގެން ދިޔަ ކަމަށް. ޝޭޚް، މި އަޅުގަނޑުމެން ހަމަ މި ކަންތައްތަކުގެ ތަފާތު އެކި އެކި ކަންތައްތަކުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެންނަށް ދެން މާލެއަށްވުރެ ބޮޑަށް މާލޭގެ ވާހަކަ މި ދެކެވުނީ. އެހެންނަމަވެސް މި މައްސަލަ މާލެއަށްވުރެ ބޮޑަށް ރަށްރަށުން އަޅުގަނޑުމެންނަށް ފެންނަ މައްސަލައެއް މި ފެންނަ ކަމެއް މި ގޭ ކައިރީގަ ނޫނީ މަގުމައްޗަށް ވާގޮތަށް ހަމަ އެއްކަލަ ގޮނޑި ބަހައްޓައިގެން ނޫނިޔާމު މި ޖޯލިފަތި އެއްޗެހިން ބަހައްޓައިގެން. ދެން ޝޭޚު ފާހަގަ ކުރެއްވި ކުރިން ކޮންމެސް ވަރަކަށް މިކަމަށް އިޝާރާތް ވެސް ކުރެއްވި އެ މަޖްލިސްތައް ބޭއްވުމާ މިކަންތައްތައް. އަދި އެހެންނަމަވެސް ހަމަ އާންމު އުސޫލުން ހަމަ ކޮންމެ ގެއެއްގެ ދޮރުމަތީގަ ހަމަ ޖޯއްޔެއް ބަހައްޓާ އެ ތިބެ އަޅުގަނޑު އެއްގޮތަކަށްވެސް މި ހަމަ މުޅިން ގޯސް ކަމެއްގެ ގޮތުގަ ސިފަކުރާކަށް ނޫން، ވާހަކަ ދައްކާކަށް ނޫން. އެހެންނަމަވެސް ބައެއްފަހަރު އެއްކަލަ ހިނގާ މީހުންނަށް ނޫނީ ދުއްވާ މީހުންނަށް އުނދަގޫވާ ގޮތަށްވެސް މިކަންތައްތައް އެބަ ކުރެވޭ. މިކަހަލަ ކަމެއް ކުރާ ކަމުގަ ވަންޏާމު ކޮބާބާ އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ޖެހޭނެ ކަންތައްތަކަކީ؟ މިހާރު މީގެ އާންމު މިންގަނޑެއް އަޅުގަނޑުމެން ކުރީގަ ބަޔާންވެ ހިނގައްޖެ. އެއީ އެއްވެސް ތިމާގެ ފުށުން އެއްވެސް އެހެން މުސްލިމަކަށް އެއްވެސް ކަހަލަ މި ގޯނާ، ގޯނާއަކީ ތަޅާ ހެދުމެއްނު. އިނގޭތޯ؟ ގޯނާއެއް އުނދަގުލެއް ކުރެވިއްޖެ ކަމުގަ ވަނީ ނަމަ އެއީ އަނެކާގެ ހައްގަށް އަރާގަނެވުނީ. އިނގޭތޯ؟ ދެން ތި ވިދާޅުވިހެން ރަށްރަށުގަ ފިނި މައިޒާންތައް އެބަހުރި ވަކި މި ވެރިން ރަށު ސަރުކާރު ނުވަތަ ކައުންސިލްތަކުން ކަނޑައަޅާފަ މީހުން އެއްވުން އެއްވާ ތަންތަނަށް. އެ ތަންތަން ފާރުރާނާ ކަންތައް ކޮށްފަ ހުންނަ ތަންތަން. އެ ތަންތަނަކީ އެންމެންނަށް ހަމަ އެތަނަށް ގޮސް އުޅެވޭނެ. އެކަން އެތާ އުޅުމުގައި ވެސް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ އެ އަދަބުތަކަށް ރައްކާތެރި. އެތަނަކީ އަޅުގަނޑުމެން ހަމަ އެއްވެ ތިބެގެން އަޅުގަނޑުމެން ހިތުހުރި ވާހަކަތަކެއް ދައްކަން ހިތުހުރި ގޮތަށް ބޭނުންކުރަން އޮންނަ ތަންތަނެއް ނޫނޭ. ތި ވިދާޅުވި މިސާލަކަށް އެގޮތުން މަގުމަތީގަ ގޮނޑި އެޅުމާ ދެން މިރަށުގެ މައްސަލައެއް ނޫނޭ ތިމަންނަމެން. ރަށްރަށު ވީމަ މާލޭގަ މި އަދި ބައެއް ރަށްރަށުގަ އެކަން ބަލާނެ ބަޔަކުވެސް ނުތިބޭނެ. އެހެން މިފަދަ ކަމެއް އަޅުގަނޑުމެން ކުރުމަކީ އެއީ ކަނޑައެޅިގެން މުސްލިމެއްގެ ހައިސިއްޔަތުން މި ކޮށްގެން ވާނެ ކަމެއް. އަނެއްކާ މަގުމައްޗަކީ އަޅުގަނޑުމެން އެނގޭނެ ހެޔޮ ކަންތައްތައް ކުރިން ޙަދީޘުގަ ބަޔާންވެގެން ދިޔަ ފަދައިން އަޅުގަނޑުމެން ހެޔޮ ކަންތައްތައް ކުރަން އޮންނަ ތަނެއްކަން އެއީ. އެއަސް އަޅުގަނޑުމެން މަގުމައްޗަކީ އަޅުގަނޑުމެންނަށް އެ ހަމަ ދަރުމަޔާ ސަވާބު ހެޔޮ ކަންތައް އަމުރުކޮށް ނުބައި ކަންތައް މަނާކުރަން އޮންނަ ކަންތައްތަކެއްކަން އެނގެން ދާ ކަމަކީ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޞްޙާބުބޭކަލުން އެކަލޭފާނު ކުރައްވާ ކަމަކީ މަގުމަތިން ވަޑާގަންނަވާ ހިނދު ތުއްތު ކުދިން ފެނުނަސް އަދި މީހަކު ފެނުނަސް ސަލާން ގަލާން ކުރުން. މި އަޅުގަނޑުމެން ކުރާ ކަން. އެކަމަކު މަގުމަތިން ދާއިރު ގިނަ ފަހަރު މިވާ ގޮތަކީ ބައެއް މީހުން ހަމަ އެހެން ރަށް ބަޔަކު ތިއްބަސް ޖަމާއަތެއްގެ ބަޔަކު ތިއްބަސް ސަލާން ކުރުމެއް ނޯންނާނެ. އަނެއްކާ އަޅުގަނޑުމެންނަށް ހަމަ މީހަކު އެ މީހާ ގިނަ ފަހަރު އެއީ ކާކު ކަން ވެސް އެނގިގެން ވެސް ހަމަ އެ ހިނގާދާނެ އެއްވެސް އެއްޗެއް ނޫން. އެކަމް އެއެއް ނޫން އުސޫލަކީ. އަޅުގަނޑުމެން ސަލާން ކޮށްފިޔާ ސަލާން މި ހާލު ބެލުމަށްޓަކާ ސަލާން ކޮށްފިޔާ އައްސަލާމު ޢަލައިކުމް ރައްދު ދޭން އެބަޖެހޭ. އެ އަސް މަގުތައް އަދާކުރަން ޖެހޭ ހައްގުތަކެއް. އަދި މިސާލަކަށް އެމީހާ ނަސޭހަތްތެރިވުން. އެއީސް ކުރަންވޭ ކަމެއް. ނަސޭހަތް ދިނުމުގަ ވެސް އަޅުގަނޑުމެން ވަކިން އެބަޔަކަށް މިސާލަކަށް އެކަން ކުރީ މިވެނި ގެއެއްގެ ބަޔަކު އެކަން ކުރީ. އެމީހާ ފަހަރެއްގަ އެކަން އޮންނަ ގޮތް ނޭގި ހިނގާދާނެ. އެކަމަކު އަޅުގަނޑުމެންނަށް އާންމު އުސޫލުގަ ރަށްރަށުގަ އޮންނަ ގޮތަކީ ދެން އެ ވާހަކަތައް މިވެނި ގެއެއްގެ މިވެނި މީހަކު ބަޔަކު މި މީހުން މިވެނި ކަމެއް އެބަ ކުރޭ އެތައް ބައެއްގެ ކާރި އެ ވާހަކަ ދައްކާން ގޮސް ބޮޑު މި އެއްކަލަ ބުނާހެން މި ކުދި ކުދި ރަށްތައް މި ހުންނަ. ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް ހަމަ އެއްގޭ ކައިރީ ކިތަންމެ ކުޑަކަމެއް ހިނގިޔަސް އެނގޭނެ ކަންތައްތަކެއް. ގޮސް އެ ވާހަކަތައް ފެތުރި ފިތުނަޔަކަށްވެ މީހުންގެ ދޭދޭ މި އަވަށްޓެރިންނާ ދޭދޭ މުސްލިމް އަޚުންގެ މެދުގަ ރުޅިވެރިކަމާ އެކަލަ ފިތުނަވެރިކަން އުފެދޭ ޒާތަށް ވެސް ކަންތައް އެބަ ކުރެވޭ. އެހެން މި ދެބަޔަށް ވެސް އަޅުގަނޑުމެން ޖެހޭ ބެލެންސް ގޮތަކަށް ވިސްނަން. އެކަން މަގުމަތީގެ އެގޮތަށް ތިބޭ މީހުން ވެސް މީ ތިމަންނަ އެހެން މީހެއްގެ ހައްގަކަށް މި އަރާގަނެވެން. އެމީހުން އިޙްތިރާމް ކުރުމުގެ ތެރޭގަ ހަމަ އެމަނީ ހަމައެކަނި ރީތި ހެދުމެއް އަޅާލާގެން އެމީހުން މިސާލަކަށް ޕާޓީތަކަށް ދިއުމެއް އެކަންޏެއް ނޫން. އިނގޭތޯ؟ އިޙްތިރާމް ކުރުމަށް ބައެއް މީހުންނަށް ހީވަނީ ޕާޓީއަކަށް ދައުވަތު ދީފިއްޔާ ދެން އެކަން ދާއިރު ވަރަށް ރީތިކޮށް ދާނެ. އެކަމަކު އަޅުގަނޑުމެން އާންމުކޮށް އުޅޭ އުޅުމުގަ ވެސް އެބަ ޖެހޭ މި ކަންތައްތަކަށް ރައްކާތެރިވާން. އަޅުގަނޑު މި ކުރެވިފަ ތަޖުރިބާއެއް ކޮންމެސް ވަރަކަށް އިނގޭތޯ؟ މިހެން އަތޮޅު ތެރެ މިހެން ކުރެވޭ ދަތުރުތަކުގެ ތެރޭގަ މި ކަހަލަ މި ސުވާލުގަ ބަޔާންކޮށްފަ މި ކަންތައްތަކާ ގުޅޭ ބައެއް ތަޖުރިބާތައް ކުރެވިފަ އެބަހުރި އިނގޭތޯ؟ އުސޫލެއްގެ ގޮތުން ދެންމެ މި ޝައިޚް އިއްޒުއްދީން ވެސް ފާހަގަކުރެއްވި ފަދައިން މި އެގޮތަށް މިހެން މަގުމަތީގަ އަދި މި ގޮނޑި އަޅައިގެން ނުވަތަ މި ޖޯލިފަތި ބަހައްޓައިގެން ނުވަތަ އުނދޯލި އައްސާގެން އެހެން އަދި ބޭނުން ކުރުމަކީ އުސޫލެއްގެ ގޮތުން އަނެއްހެން މައްސަލައެއް ނޫން. ޝަރުތަކީ އެހެން ބަޔަކަށް އުނދަގުލެއް ވެގެނެއް ނުވާނެ. އިނގޭތޯ؟ މަގު ހިނގާ މީހުންނަށް، އެހެން މީހުންނަށް ވެސް އަދި ނުވިތާކަށް މި ދުއްވާފަދާ ބަޔަކަށް އުޅަނދުތަކަށް ވެސް އެއްވެސް ކަހަލަ އުނދަގުލެއް، އޭގެ ސަބަބުން ދަތިކަމެއް ކުރިމަތި ނުވާ ގޮތެއްގަ އެހެން ތިބޭ ތިބުމަކީ ދެން އެއީކީ އުސޫލެއްގެ ގޮތުން މައްސަލައެއް ނޫން. އެހެންނަމަވެސް އޭގަ ބަލަންޖެހޭނެ މި ދަންނަވާހެން އެ ތަނެއްގެ މި ޢުރުފް ނުވަތަ އެތަނުގެ އެ ރަށެއްގެ އާދަ ކާދައެއް، އެ ރަށުގެ ގެންގުޅޭ ވިސްނުންތަކާ މި ހުރިހާ އެއްޗެއްގެ މައްޗަށް ބަރޯސާވެފަ އޮންނަ ކަމެއްގެ ވާހަކަ. ދެން މި ދަންނަވަން އުޅޭ ވާހަކަ، އުޅުނު ވާހަކަޔަކީ މި ކުރެވިފަ ތަޖުރިބާގެ ވާހަކަ. ބައެއް ރަށްރަށުގަ އެގޮތަށް މިސާލަކަށް މި ހަވީރު ގަޑީގަ ނުވަތަ ހެނދުނު ގަޑީގަ ވިޔަސް އެބަ ތިބޭ ޖޯލިފަތީގަ ނުވަތަ މި ގޮނޑިތަކުގަ އިށީނދެގެން ގޭ ކުރިމަތީގަ އެހެން ތިބޭ ތިބޭ މުގާ ބައެއްފަހަރު މިހެން އަރާ ހަމަވީމަ ސަލާން ގޮވާލީމަ ބައެއް މީހުން ހަމަ އެއްކަލަ ދަންނަ މީހެއް އިނގޭ ކަމަކަށް ވެސް ވާހަކަ އެ މީހަކު އެއްޗެކޭ ކިޔޭވެސް ހިތަކަށް ނާރާ ފަހަރު ވެސް އެބަ އާދޭ. އަނެއް ބައެއް ރަށުގަ ކުރެވިފައި ތަޖުރިބާއަކީ މި އަރާ ހަމަ ސަލާން ގޮވާލީމަ ހަމަ ބަރާބަރަށް ދެންމެ މި އިއްޒުއްދީން ވެސް ފާހަގަކުރެއްވި ތާ ހަމަ އެ ސަލާން ގަލާން ކުރުމެއް ނުވަތަ ހާލު އަހުވާލު ބަލާލާ މިސާލަކަށް ތި ކޮން ބައެއްތޯ، ކޮން ކަމެއްގަ އައިސް އުޅޭ ބައެއްތޯ މިސާލަކަށް މިކަހަލަ ގޮތަކަށް ސުވާލު ކޮށްލާ ކުޑަކޮށް މި ވާހަކަ ދައްކާލާ ނުވަތަ މި އެކުވެރިކަން ބަދަހި ކުރުމަށްޓަކާ އެގޮތަށް ބައެއް ރަށުގަ ހަމަ ފާހަގަ ކުރެވޭ. އިނގޭތޯ؟ އެހެންވީމަ ހަގީގަތުގަ އެހެން ތިބޭ ތިބުމުގަ ވެސް މި ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅުގަ ވެސް ބަޔާން ކުރައްވާފައި އެކަ މަގުމަތީ އެހެން ތިބޭއިރުގަ ވެސް އެކަ އެ ހެޔޮ ކަންތައްތަކަށް އަމުރު ކުރުމާ ނުބައި ކަންތައް މަނާ ކުރުމުގެ ވާހަކަ އޭގެ ތެރެއިން ވެސް މި ސަލާމް ކުރުން އިނގޭތޯ؟ މިސާލަކަށް ސަލާމް ގޮވުމުގެ އާދަ އެ ހަމަ އެ ގެންގުޅެންވީ އިނގޭތޯ؟ މިސާލަކަށް ހިނގާފަ ދާ މީހާ މި ޖެހެނީ އެބަ ޖެހޭތާ މި މިސާލަކަށް މިތާ އިށީނދެގެން ތިބޭ ބައެއް ކުރިމަތިން ހުރަސްކޮށްލާފަ މި ދަނީ. އެހެން ވެއްޖެއްޔާ އެމީހުންނަށް ސަލާމް ގޮވާލަން ޖެހޭނެ. ދެން އަނެއްކޮޅުން އެމީހުންގެ މައްޗަށް ވާޖިބު ސަލާމްގެ ޖަވާބު ދިނުން ވެސް. އިނގޭތޯ؟ މިހިރަ ކަންތައްތަކީ މި ހަގީގަތުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. އޭގެ ސަބަބުން ހަގީގަތުގަ އެބަ އުފެދޭ ވަރަށް ބޮޑު، މި ކީކޭތޯ ދަންނަވާނެ، ވަރަށް ބޮޑު ލޯތްބަކާ، ވަރަށް ބޮޑު އެކުވެރިކަމެއް އެބަ، ކުލުނުވެރިކަމެއް އެބަ އުފެދިގެން ދޭ. އެހެންވީމަ އެ ކުލުނުވެރިކަން އަޅުގަނޑުމެން މުސްލިމުންގެ ތެރޭގަ ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރުން އެއީ ކުރަން ޖެހޭނެ ކަމެއް. އެހެންވީމަ މި އެގޮތަށް ބަލާއިރުގަ މި ދެންނެވިހެން މި ދެން އެކަމަށް ޚާއްޞަ ކުރެވިފަ މައިޒާންތަކަކީ އެ ވަކި ތަންތަނެއް. ހޮޅުއަށިތަކަކީ ވަކި ތަނެއް. އޭގެ ބަދަލުގަ އެހެން ތަންތަނުގެ ވާހަކަ މި ދެންނެވީ. އެހެން ތަންތަނުގެ ގޭދޮރުމަތީގަ މިސާލަކަށް އެގޮތަށް ބަހައްޓާފަ އޮންނަ ހުރުން އެއީ އޭގެ ޒާތުގަ އަނެއް މައްސަލަ. ދެން އަނެއް މި ދުއްވާ އެއްޗޭގެ ވާހަކައިގެ، މި ޖޯލިފަތީގެ ވާހަކައިގެ އިތުރުން ހަމަ އަޅުގަނޑު އިތުރު އެއްކަމެއް ހަމަ ހިތަށް އަރާ މީގަ ފާހަގަކޮށްލަން. އިނގޭތޯ؟ އެއީ އަތޮޅު ތެރެއިން ބައެއް ފަހަރަށް ފެންނަ މަންޒަރުތަކެއް. އިނގޭތޯ؟ އެއީ ގޭގެ ބޭރުގަ، ބޭރު ފާރު ކައިރީގަ ގަސް ހައްދާލާފަ އެބަހުރޭ. އިނގޭތޯ؟ މިސާލަކަށް ބައެއް ފަހަރު ހަމަ މި ތަރުކާރީގެ ބައެއް ބާވަތްތަކާ ނުވަތަ މި ފަތުގެ ބާވަތްތައް މިސާލަކަށް މި ކޮޕީ ފަތް ކަހަލަ އެއްޗެހި އެބަހުރޭ، ބައެއް ފަހަރު ހައްދާފަ އެބަހުރޭ. ދެން އެހެން ހައްދާފަ ހުންނައިރުގަސް މީގަ ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ ކަމަކީ އެއީ އަސްލަކީ އެއީ އަޅުގަނޑުމެންގެ މިލްކެއް ނޫން އެ ބިމަކީ އެއީ. އިނގޭތޯ؟ އެއީ އާންމު ބިމެއްތާ އެއީ. އެތަނުގަ އަޅުގަނޑުމެން އެހެންވީމަ ކަމާބެހޭ އިދާރާތަކުން ހުއްދަ ހޯދައިގެން ހަގީގަތުގަ އެކަހަލަ ކަމެއް ކުރަންޏާ ވެސް ކުރަން ޖެހެނީ. އެހެންވީމަ ކުރުން އެއީ ރަށެއްގެ މިސާލަކަށް އާދަކާދައިގަ އޮންނަ ކަމަކީ އެ. އެހެންވިޔަސް އޭގަ މި ރަސްމީ މުއާމަލާތްތަކެއް ކުރެވި އެގޮތުގަ އެކަން ކުރީމަ ހަގީގަތުގަ އޭތި އެންމެ ރަނގަޅު ގޮތުގަ އެއްކަލަ އެއްވެސް ކަހަލަ މައްސަލައެއް ނެތް ގޮތެއްގަ އެކަން ކުރެވޭނީ އެންމެންނަށް އެއް އުސޫލަކުން އެގޮތަށް އަމަލު ކުރެވޭނެ ގޮތްތަކެއް ރޭވިގެން އެކަން ކުރީމަ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މި އެކަން ކުރުން އެއީކީ މައްސަލައަކަށް ކޮންމެހެން ނަގާކަށެއް ނޫނޭ. އެހެންނަމަވެސް އެކަން ކުރާއިރުގަ ވަކި އުސޫލެއް ހަމައެއްގެ ތެރެއިން އެކަން ކުރުމޭ އެއީ ނުވަތަ ހުއްދައެއް ލިބިގެން އެކަން ކުރާ ގޮތަށް ކުރުމޭ އެއީ އޭގެ އެންމެ ރަނގަޅުވާނެ ގޮތަކީ. އެގޮތަށް ކުރެވޭނެ ގޮތަކަށް ހެދުން އެއީ ހަގީގަތުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭނެ ކަމެއް. އާދެ، އަޅުގަނޑުމެން މިއަދު ހަނދުމަ ޕްރޮގްރާމްގަ ވާހަކަ ދައްކަމުން މިގެންދަނީ މަގުމަތީގެ އަދަބުތަކާ ގުޅޭ ގޮތުން. އާދެ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ، އާދެ، ހަނދުމަ މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ކޮންމެ ހަފްތާއެއްގެ ހޯމަ ދުވަހުން ބުރާސްފަތި ދުވަހަށް ކޮންމެ ދުވަހެއްގެ 11 ޖަހާއިރު ގެނެސްދެވޭ ލައިވް ޕްރޮގްރާމެއް. އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ބޭނުމަކީ ތިޔަބޭފުޅުންނަށް ބޭނުންވާނެ ތަފާތު އެކި އެކި ދީނީ މައުލޫމާތުތައް ގެނެސްދީ، ތިޔަބޭފުޅުންނަށް ދީނީ މައުލޫމާތުތަކެއްގެ ހަނދުމަ އާކޮށްލަދިނުން. އާދެ، އަޅުގަނޑުމެން މިއަދު މަގުމަތީގެ އަދަބުތަކުގެ ތެރޭގަ ވާހަކަ ދައްކަމުންދާއިރު މިހާ ހިސާބަށް އައިއިރުވެސް އަޅުގަނޑު އުއްމީދު މިކުރަނީ ތިޔަބޭފުޅުންނަށް ހަމަ ބޭނުންތެރި މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ ކަމަށް. އަޅުގަނޑުމެންނަށް ވަރަށް ކުޑަކުޑަ ކަންތައްތަކެއް ގޮތުގަ ވިސްނިފަ ހުރި ބައެއް ކަންތައްތަކަކީ ވެސް އެހާ ކުޑަ ކަންތައްތަކެއް ނޫންކަން. އަޅުގަނޑުމެން އިސްލާމީ ނަޒަރަކުން ވިސްނާއިރު އަޅުގަނޑުމެންގެ ދީނުގެ ތެރޭގަ މިހިރަ ހަމަތަކާ އުސޫލުތަކާ މިންގަނޑުތަކަށް ބަލާއިރުގަ އެއީ އަޅުގަނޑުމެން ހަމަ ވިސްނާލަން ޖެހޭ އެއާ އެއްގޮތަށް އަމަލު ކުރަން ޖެހޭނެ ކަންތައްތަކެއްކަން އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަށް އައިއިރުވެސް ހަމަ ފާހަގަވެގެން މިދިޔައީ. އަދި އިރާދަކުރެއްވިއްޔާ އަދިވެސް ހަމަ މި މައުޟޫގެ ތެރެއިން މި ދާއިރާގެ ތެރެއިން ތިޔަބޭފުޅުންނަށް ބޭނުންތެރި މައުލޫމާތުތަކެއް ގެނެސްދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދާނަން. ޝޭޚް އަޅުގަނޑު ހަމަ ނިންމާލި ހިސާބުން ދެން ހަމަ ހިތަށް އެރި ހަމަ އެއްކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަމޭ. މި ޝޭޚް ހަމަ ފާހަގަކޮށްލެއްވި މި ގަސް ހެއްދުމާ މި ކަހަލަ ކަންތައްތައް ތެރޭގައި ހުއްދަ ނެގުމާ މި ކަންތައްތައް ޖޯލިފަތި އެއްޗެހިން ބަހައްޓައިގެން އުޅުމުގެ ކަންތައްތައް އަޅުމެންނަށް އެންމެންނަށް ވެސް އެއްބަސްވެވޭ ކަމެކޭ މި މައްސަލައެއް ނޫނޭ ކަމަކީ ކުރުމަކީ. އެހެންނަމަވެސް ހަމަ ވަރަށް މުހިއްމު ނުކުތާއެއް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ބެލުންތެރިންނަށް ވެސް ހަމަ އެނގުން. މި ކޮންމެ ރަށެއްގެ ވެސް އެބަހުރި ހަމަ ބަލަހައްޓާނެ ބަޔަކު ކައުންސިލެއް އެބައޮތް. އެހެންވީމަ އެ ކައުންސިލުން ކަނޑައަޅާ ގޮތެއްގެ މަތިން އެ ކަންތައްތައް ކުރުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެކޭ. ގޭދޮރުމަތީގަ ޖޯލިފަތި ބެހެއްޓުމަކީ އެ ރަށެއްގަ ކައުންސިލުން ކަނޑައަޅާފަ އޮތްގޮތުން ހިލާފު ކަމެއް ކަމުގަ ވަންޏާމު، މި ދެންނެވި މިންގަނޑުތަކާ އެއްގޮތަށް ވެސް ކުރުމަކީ ރަނގަޅު ކަމެއް ނޫނޭ، އަދި ބަޔަކަށް އުނދަގޫ ވިޔަސް ނުވިޔަސް ވެސް. އެހެންވީމަ އެއީ ހަމަ އަޅުގަނޑުމެންނަށް ހީވަނީ ހަމަ ކޮންމެ މީހަކުވެސް ވިސްނާލަން ޖެހޭނެ ކަމެއް ކަންނޭނގެ މި ކަމަކީ. ޝޭޚް ދެން ހަމަ އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ މި މައުޟޫގެ ތެރެއިން ހަމަ ކުރިއަށް ދާއިރުގަ އިންޖީނުލީ އުޅަނދުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ދެކެވިއްޖެ، މީހުންނަށް އުނދަގޫ ނުވާ ގޮތަށް މި ކަންތައްތައް ކުރުމުގެ ވާހަކަ ދެކެވިއްޖެ. އަޅުގަނޑުމެންނަށް ފެންނަނީ މި ކަންތައްތައް ރެގިއުލޭޓް ކުރާ ފަރާތްތަކުން، ބަލަހައްޓާ ފަރާތްތަކުން އުސޫލުތަކެއް އެބަހުރި ކަނޑައަޅުއްވާފަ އަމަލު ކުރުމަށްޓަކާ. އެ ދުއްވާ އެއްޗެހިން ދުއްވުމުގެ ތެރޭގަ އަޅުގަނޑުމެން މަގުތަކުގެ އަދަބުތަކާ އެއްގޮތަށް ހުރުމަތްތެރިކޮށް ހިތުވުމަށްޓަކާ ގާނޫނީ ނިޒާމުގެ ތެރެއިން ވެސް ކަންތައްތަކެއް ބަޔާން ކުރެވިފަ އެބަހުރި. މި ކަންތައްތަކާ އެއްގޮތަށް ހުރުމަތްތެރިކޮށް ހިތާ މި ކަންތައްތަކާ އެއްގޮތަށް އަމަލު ކުރުމަކީ ދީނީ ނަޒަރަކުން ވިސްނާއިރު ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ މި ގާނޫނެއް މި އަންނަނީ، މާނަޔަކީ، ދައުލަތެއްގަ އަޅުމެން ބަލަމާތޯ އަޅުމެންގެ ރާއްޖޭގަ، އިސްލާމީ ދައުލަތެއް، މި އިސްލާމީ ދައުލަތެއްގެ ހެދިފަ ހުންނަ ގަވާއިދުތަކާ ގާނޫނުތަކަކީ އެއީ، އިސްލާމީ ޝަރީއަތާ ފުށުއަރާ އެއްޗެއް ނޫން. އިނގޭތޯ އިސްލާމީ ޝަރީއަތާ ފުށުއަރާ ގޮތަށް ހެދޭ އެއްވެސް ގާނޫނަކީ އެއީކީ އަމަލު ކުރެވޭނެ އެއްޗަކަށް، ބާތިލް އެއްޗެއް ކަމަށް، އަމަލު ކުރެވޭނެ އެއްޗެއް ކަމުގައެއް ނުވާނެ. އެހެންވީމަ، މި މިސާލަކަށް އިންޖީނުލީ އުޅަނދުތައް ބޭނުން ކުރުމުގަ، ދުއްވުމުގަ ވެސް، ކަމާބެހޭ އިދާރާތަކުން، ޓްރާންސްޕޯޓް މިނިސްޓްރީ ނުވަތަ ޓްރާންސްޕޯޓް އޮތޯރިޓީ ނުވަތަ ކަމާބެހޭ އިދާރާތަކުން ހެދިފަ ހުންނަ، މި ގަވާއިދުތަކާ އަދި، ކަމާބެހޭ ދާއިރާތަކުން ހަދާފަ ހުންނަ ގާނޫނުތަކާ މި ހުރިހާ އެއްޗެއް އެބަ ހުރޭ. އެހެންވީމަ އެ ހުރިހާ އެއްޗެއް ހުންނައިރުގަ އެއިން ހުރުމަތްތެރިކޮށް ނުހިތުމަކީ އެއީ، ގާނޫނީ ކުށެއް. އެއީ އެއްގޮތް. ދެން ގާނޫނީ ކުށެއް ކުރީމަ ފާފަވެރިވޭ ހެއްޔޭ؟ ފާފަވެރިވާނެ. އިނގޭތޯ؟ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެން އަންގަވާފަތާ މިއޮތީ، "أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم." ﷲ އަށާ ރަސޫލާއަށާ އީމާންވުމަށްފަހު ދެން މި އަންގަވަނީ، "وأولي الأمر منكم." އަމުރުވެރިންނަށް ކިޔަމަންވާށޭ. އަމުރުވެރިން ހަދާފަ ހުރި އުސޫލުތަކާ ގަވާއިދުތަކެއް ވާހަކަތާ މި ދައްކަނީ. އެހެންވީމަ އަޅުމެން އެބަޖެހޭ އެ އަމުރުވެރިންގެ އަމުރުތަކަށް ކިޔަމަންވާން އެބަޖެހޭ. އެ އަމުރުވެރިންގެ އެ އަމުރަކީ މިސާލަކަށް މި ދުއްވާ އެއްޗެހި ދުއްވުމުގެ ގަވާއިދު ނުވަތަ މި އެއްގަމުގަ އުޅަނދު ދުއްވުމުގެ ގަވާއިދުގަ އެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުން އަޅުމެން ކުރަންޖެހޭނެ ކަން. މީގެ ކުޑަކުޑަ ހަމަ ވަރަށް އަޅުމެން ވަރަށް އާދައިގެ ގޮތަކަށް، އާދައިގެ ކަމެއް އިނގޭތޯ، އާދައިގެ ކަމަކަށް ވިސްނާލާއިރުގަ މި ކޮވިޑުގެ ހާލަތު މިހާރު މި ކުރިމަތިވެފައި އިން އިރުގަ ހަމަ ފެންނަމުން ދާ ވަރަށް އާއްމު މަންޒަރެއް އިނގޭތޯ، ވަރަށް އާއްމު މަންޒަރެއް. އެމްބިއުލާންސް މި އަންނަނީ، މި ސައިރަން އަޅާފަ ނުވަތަ މި ބޮކި ދިއްލަން އެމަޖެންސީގަ މި އަންނަނީ. އަންނަ އިރުގަ ހަމަ، އެއްބައި ފަހަރު އެބަ ފެނޭ ހަމަ އޭގެ ކުރިމަތިން ހަމަ މަޑު ދުވެލީގަ އެއްކަލަ، މި ހަމަޖެހިލާފަ މި އެއްކަ ދަންނަވާހެން މި ކީކޭތޯ ދަންނަވާނީ މި އޭނައަކަށް ވާހަކަ އިހުސާސެސް ނުވާ ފަދަ ދެން އެމްބިއުލާންސެއް ފަހަތުން އެބަ އާދޭ އެ އިހުސާސް ނުވެސް ވޭ. އެހެން އެގޮތަށް ވެސް އަޅުމެން އެބަ ފެނޭ ބައެއް ފަހަރު މަންޒަރު. އެއާ ޚިލާފަށް މިސާލަކަށް، ސުވާލަކީ، އޭނަގެ އާއިލާގެ މީހަކު ނުވަތަ އޭނަގެ ތިމާގެ މީހަކު އެގޮތަށް އެމްބިއުލާންސަށް ލައިގެން އިމަޖެންސީގަ ތަނަކަށް ދާން ދާ އިރުގަ އޭނަގެ އެމްބިއުލާންސް ކުރިމަތީގެ އެހެން ދުއްވާ އެއްޗެއް ނުވަތަ ސައިކަލެއް ނަމަވެސް، ކާރެއް ނަމަވެސް، ޕިކަޕެއް ނަމަވެސް، ދެން އެ އޮތް އުޅަނދެއް އޮވެ، އޮތް އެއްޗެއް ކަމުގަ ވާނަމަ ކުރެވޭ އިހްސާސް އެއްގޮތް ވާނެ ހެއްޔޭ؟ މިހާރު އޭނަ އެ އެމްބިއުލާންސްގެ ކުރިމަތީގަ ސައިކަލެއްގެ މަތީގަ ހުރި އިރުގަ ކުރެވޭ އިހްސާސާ އެއްގޮތް ވާނެ ހެއްޔޭ؟ ތަފާތުވާނެ ވަރަށް ބޮޑަށް. އެހެންވީމަ މިކަމުގަ ހަގީގަތަށް މި އެމްބިއުލާންސް ކަންތައްތަކުގަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް، އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރޭ ކަން އަޅުގަނޑު ވަރަށް އުނދަގޫވާ ކަމެއް އެއީ. ހަމަ އެމްބިއުލާންސް އެތަން އިރެއްވަންދެން ހަމަ އެބަ އޮންނަން ޖެހޭ އެ ދާންވީ މަގު ބަންދުވެފަ އޮވެގެން ނުދެވިފަ. މާނަޔަކީ އެޔަށް މަގު އެބަ ހުސްކުރަން ޖެހޭ. އެ ސައިރަން އަޅާފަ ނުވަތަ އެ އިމަޖެންސީގެ އޭތި އެ އަންނަނީ އެ ކޮންމެސް ކަމެއް ވީމަ އެ އަންނަނީ. އެހެންވީމަ އެޔަށް މަގު ފަހިކޮށްދިނުން އެއީ އެންމެން ވެސް ކުރަން ޖެހޭނެ ކަމެއް. މާނަޔަކީ ކޮންމެ އެއީ ހަތަރު ފުރޮޅުލީ އުޅަނދެއް ކަމުގަ ވެސް، ދެ ފުރޮޅުލީ އުޅަނދެއް ކަމުގަ ވެސް، ތިން ފުރޮޅުލީ އުޅަނދެއް ކަމުގަ ވެސް އެކަމުގަ ވިސްނަން ޖެހޭނެ. މާނަޔަކީ އެޔަށް ޖާގަ ދޭން ޖެހޭނެ. މަގު ހިނގާ މީހާ ވެސް އެކަމަށް ސަމާލުކަން ދޭން ޖެހޭނެ. މި ހުރިހާ ކަންތަކަކީ ވިސްނަން ޖެހޭނެ ކަންތައްތަކެއް. ދެން ހަމަ އެހެންމެ މި ޓްރާންސްޕޯޓް ގަވާއިދުތަކުގެ ތެރޭ މިސާލަކަށް މި އެބަ ހުރޭ، ބައެއް މަގުތައް އެބަ ހުރޭ އެއްކޮޅަށް ދުއްވާ މަގުތަކެއް ގޮތުގަ ހަދާފަ. އެހެން ވެއްޖެ އެ މަގުތަކުން އިދިކޮޅަށް ދުއްވުން، އަނެއްކޮޅަށް ދުއްވުން އެއީ ހުއްދަވެގެން ވާނެ ކަމެއް ނޫން. ދެން ސުވާލަކީ އެކަމުގަ ފާފަވެރިވާނެ؟ ފާފަވެރިވާނެ. އެއްކަލަ ގާނޫނު، މި އާޔަތް އެ އަންނަނީ. އިނގޭތޯ؟ "أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم." އެ އަމުރުވެރިން ހަދާފައި ގަވާއިދުތަކެއް އެއީ. ދެން އެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ނުހިތާ ކަމުގަ ވަން ހަގީގަތުގަ އޭނަ ފާފަވެރި. މިސާލަކަށް އޭނަ މިއަންނަނީ ވަން ވޭއަކުން އިދިކޮޅަށް ދުއްވާފަ. ވަން ވޭއިން ދާންވީ ކޮޅަށް ދުއްވާފަ ދާ މީހަކާ ވެސް އޭނަ ގައިގަ ޖެހުނީ. ދެބައި މީހުން އެކްސިޑެންޓް ވި. ކާކު ޒިންމާ ވާނީ؟ އަނެކަކު ހަޅޭއް ފަޅޭއް ލަވަންވީތޯ ވަން ވޭ އިދިކޮޅަށް އައި މީހާ އަނެކަކާ ދިމާލަށް؟ އެހެން މިކަހަލަ ކަންތައްތައް ވެސް ދިމާވާ ކަންތައްތަކަކީ އޭގެ ސަބަބުން ހަމަ ފޫނުބެއްދޭވަރު ގެއްލުންތައް ބައެއް ފަހަރަށް ހަމަ ކުރިމަތިވާ ކަންތައްތަކެއް އެބަހުރޭ އޭގެ ތެރޭގަ. އެހެން އެއީ ހަގީގަތުގަ މި އުޅަނދުތައް ދުއްވާއިރުގަ ހަމަ ވިސްނަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑު މީގަ ހަމަ މި ސުވާލުގެ ގޮތުން ހަމަ އެންމެ ބޮޑަށް ހަމަ ފާހަގަ ކޮށްލާ ހިތްވީ މި އެމްބިއުލާންސްގެ ވާހަކަ އެއް ވާހަކައަކަށް. ދެން އަނެއް ވާހަކައަކަށް މިއޮތީ މި ޓްރާންސްޕޯޓް ގަވާއިދުގަ މިހާރުވެސް މަނާކޮށްފަ އޮންނާނީ މި ސައިލެންސަރުގަ އަޑުފަށްގަނޑު ގަދަކޮށް ބެހެއްޓުމާ މިހިރަ މިހިރަ ކަންތައްތައް މަނާކުރަން. އެކަމަކީ އެކަން އެބަ ކުރޭ. ދެން ސުވާލަކީ އެކަން އެ ކަމާ ބެހޭ ފަރާތުން އެކަން މަނާ ކުރަން ނޫޅެންޏާ ދެން ކުރާނެ ނޫން ހެއްޔޭ؟ އެހެނެއް ނޫން. އެއީއެއް ނޫން އަދި އަޅުގަނޑު ވިސްނަން ޖެހޭ ގޮތެއް. އަޅުގަނޑު ވިސްނަން ޖެހޭ ގޮތަކީ ތަނެއްގެ ގަވާއިދެއް ހެދިފަ އޮވެއްޖެ، ގަވާއިދަށް އަމަލު ކުރުން އެއީ އެންމެންގެ ފަރުދީ ޒިންމާއެއް ގޮތުގަ ބަލަން ޖެހެނީ. މާނައަކީ އަނެކަކު އައިސް އޮބިއަޅާ ހިފަހައްޓަން ދެން އުޅެވޭނެތާއޭ. އެހެނެއް ނޫނޭ ވިސްނަން ޖެހެނީ. އަބަދުވެސް އެ ގާނޫނެއް ގަވާއިދެއް ހެދިފަ އޮވެއްޖެ އެއާ އެއްގޮތަށް އަމަލު ކުރުން އެއީ އަޅުގަނޑުމެން އެންމެ ކުރަން ޖެހޭ ކަމެއް ގޮތުގަ، ފަރުދީ ޒިންމާއެއް ގޮތުގަ ކުރަން ޖެހޭ ކަމެއް ކަމުގަ އެގޮތަށް ވިސްނައިގެން މިކަހަލަ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ކުރިއަށް ދާން ޖެހޭނީ. އެހެން ނޫނީ ވާގޮތަކީ މި މުޖްތަމަޢުގެ އަމާންކަން އަސްލުގަ ހަގީގަތުގަ ގެއްލިގެން ދިޔުމަށް މަގުފަހިވެގެން ދާނެ. އެހެން މިކަންތައްތަކަކީ މި އަޅުގަނޑުމެން ހަގީގަތުގަ މި މަގުމަތީގަ އަދަބުތަކުގެ ވާހަކައިގެ ތެރެއިން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭނެ ކަންތައްތަކެއް. އާދެ، މިހާރު އަޅުގަނޑުމެން ހަމަ ޕްރޮގްރާމް ވެސް ހަމަ ނިންމާލާ ވަގުތު ކައިރިވެފަ ވާތީ އަޅުގަނޑުމެންނަށް ހަމަ ބޭނުންތެރި މައުލޫމާތުތަކެއް ހަމަ މި ދެވުނީ. އަޅުގަނޑަށް ހަމަ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އެއްކަމަކަށް ފާހަގަކުރެވުނު އެއްކަމަކީ، އަޅުގަނޑުމެންނަށް ވަރަށް ކުދިކުދި ކަންތައްތަކުގެ ގޮތުގަ ހީކުރެވޭ ބައެއް ކަންތައްތައް ހަމަ ވަރަށް ބޮޑެތި ކަންތައްތަކަށޭ މި ވަނީ. ހާއްސަކޮށް ދީނީ ވިސްނުމަކުން ވިސްނާއިރުގަ އަޅުގަނޑުމެންގެ ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަމަށް އަޅުގަނޑުމެން މަސައްކަތް މިކުރަނީ. ހާއްސަކޮށް އާޚިރަތުގަ އަޅުގަނޑުމެންނަށް ލިބެން އޮތް އެއްޗަކަށް. މިއަދު އަޅުގަނޑުމެންނަށް ކަމެއް ނުވި ކަމުގަ ވީ ނަމަވެސް، އެކަންތައްތަކުގެ ސަބަބެއް އަޅުގަނޑުމެންނަށް ނަރަކަޔަށް ދެއްލާލެވޭ ސަބަބެއް ކަމުގަ މިކަހަލަ ކުދި ކުޑަ ކުޑަކުޑަ ކަމެއް ވެގެން ހިނގައިދާނެ ކަމަށް އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ. ޝޭޚް، އަޅުގަނޑުމެން ހަމަ ނިންމާލުމުގެ ކުރީގަ ހަމަ މިއަދު މި ދެކެވުނު ވާހަކަތަކުގެ އަލީގަ ހަމަ ބެލުންތެރިންނަށް ވިދާޅުވާނީ ކޮން ވާހަކައެއްތޯ؟ އާދެ، އަޅުގަނޑުމެން މި ހުރިހާ މީހުން ވެސް ތިމާގެ އަމިއްލަ ނަފްސަށް އިޙްތިރާމާ ގަދަރާ އަދި ތިމާޔަށް ލިބެންވާ ފަސޭހަތަކާ، ތިމާޔަށް ލިބެންވާ ޙައްޤުތަކާ، މި ހުރިހާ ކަންތައްތަކެއް އޭނަ އެދޭ ކަމުގަ ވަނީ ނަމަ، އަނެކާވެސް އެ ޙައްޤުތައް ދެވޭ ގޮތަށް އަޅުގަނޑުމެން އުޅޭށޭ. ވަކިން ޚާއްޞަ ގޮތެއްގަ މަގުމަތީގަ އުޅޭ އުޅުމުގަ އަޅުގަނޑުމެން ކޮންމެހެން ބޭނުން ޖެހޭ، ބޭނުން ކުރަން ޖެހޭ ގޮތްތަކުގަ މަގުތައް ބޭނުން ކުރާށޭ. ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެން މިތިބީ މި ޞިއްޙީ ޚާއްޞަ ޙާލަތެއްގެ ތެރޭގަ ނުވަތަ ނުރައްކަލެއްގެ ތެރޭގަ ދިރިއުޅެމުން ދާއިރު އަޅުގަނޑުމެން ވަކިން އިތުރަށް ސަމާލުކަން ދޭން ޖެހޭނެ. އަދި މިސްކިތްތަކާ، އަދި މީހުން އެއްވާ ފިނި މައިޒާންތަކާ، ކޮންމެ ތަނަކަށް އެއްވި ކަމުގަ އަޅުގަނޑުމެން މި އިސްލާމީ އުސޫލެއް އެބައޮތޭ. އިސްލާމް ދީނުގަ މިއޮތީ މި ކަންތައްތައް އިންސާނާގެ ލޮލާ، އިންސާނާގެ މި އަތާ، އޭނާގެ ދުލާ، މި ހުރިހާ ގުނަވަންތަކަކީ ވެސް އެއީ ރައްކާތެރި ކުރަން ޖެހޭ ތަނެކޭ. އެހެންވެ މަގުމަތީގަ ހިނގުމުގަ އަޅުގަނޑުމެން ލުޤްމާނު ޢަލައިހިއްސަލާމްގެ ދަރިކަލުންނަށް ދެއްވި ނަޞޭޙަތް އެންމެންވެސް ގަބޫލުކުރާ، ބޮޑާކަންމަތީ ނުހިނގާށޭ، ހެޔޮ ކަންތައް އަމުރު ކުރާށޭ، ނުބައި ކަންތައް މަނާ ކުރާށޭ، އަދި މި އަޅުގަނޑުމެންނަށް މި ބާރަށް ހަޅޭއް ނުލެވުން. އެއީ ކީއްވެގެން ސިފަކޮށްފަވަނީ، إن أنكر الأصوات لصوت الحمير. މާނަ އެންމެ ނުބައިވެގެންވާ އަޑަކީ ޙިމާރު ގޮވުމޭ. އެހެން އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން ބައެއްފަހަރު މަގުމަތީގަ ބާރު ބާރަށް ވާހަކަ ދައްކާ މީހުންނަށް އެބަ ކުރޭ. އެހެން މި އަދަބުތަކަށް ރައްކާތެރިވުމަކީ އަޅުގަނޑުމެންނަށް އޭގެ ސަބަބުން އާޚިރަތަށްޓަކާ އަޅުގަނޑުމެން ބެންކަށް ރައްކާ ކުރެވޭ އެއްޗެއް ގޮތުގަ އަދި އަނެކާ އަދާކުރެވޭ ޞަދަޤާތެއް ގޮތުގަ ވެގެން ދާނެ. އެހެން އެކަމަށްޓަކާ ރައްކާތެރިވުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. ޝޭޚް، އަޅުގަނޑު ފަހު ފުރުސަތެއް ދެވޭ. އެހެންނަމަވެސް ތަންކޮޅެއް ދާއިރާ ހަނިކޮށްލާފަ އަޅުގަނޑު މި ގަސްތު ކުރަނީ ފަހު ފުރުސަތެއް. މިހާރުގެ މި ހާލަތާ ވެސް ގުޅިގެން ހަމަ މަގުމަތީގެ މި ވާހަކަތަކާ ގުޅުވާލެވިފަ ކޮން މެސެޖެއްތޯ ދެއްވާނީ؟ މި ވަގުތަކީ އެކަންޏެއް ނޫން އިނގޭތޯ. އަޅުގަނޑު ދަންނަވާކަށް ހަގީގަތުގަ ބޭނުމެއް ވެސް ނޫން އިނގޭތޯ. މި ހުރިހާ ވަގުތަކީ ވެސް އަޅުގަނޑު ސާފުތާހިރުކަމަށް ލޯބި ކުރަން ޖެހޭނެ ވަގުތުތަކެއް އިނގޭތޯ. އެއީ މަގުމަތީގެ ސާފުތާހިރުކަމާ މިކަންތައްތަކަކީ މީ ވަކި ކޮންމެހެން ވަކި ޞިއްޙީ ހާލަތެއް ކުރިމަތި ވެފާ ނުވަތަ ޞިއްޙީ ހާލަތެއް ކުރިމަތި ވީމަ ކުރަން ޖެހޭ ކަމެއް ނޫން. ވެދާނެތީ ކުރަން ޖެހޭ ކަންތައްތައް އިނގޭތޯ. ވެދާނެތީ ދުރާލާ ތައްޔާރުވުމަށް އެކަމަށް ރައްކާތެރިވުމުގެ ގޮތުން ދުރާލާ ކުރަން ޖެހޭ ކަމެއް ގޮތުގަ ކުރަން ޖެހޭ ކަމެކޭ. އެހެން އެގޮތުން މިސާލަކަށް މިހާރު މާލޭގެ ސަރަހައްދުގެ ކުނި އުކާލުމުގެ ނިޒާމް ވަކި ނިޒާމެއްގެ ތެރެއިން މި އޮންނަނީ. އަތޮޅު ތެރޭގަ ވެއްޖެއްޔާ ބައެއް ރަށްރަށުގަ އެ ނިޒާމް ގާއިމް ކުރެވިފަ އެބަހުރި، އަނެއް ބައެއް ރަށްރަށުގަ ހަމަ އަމިއްލައަށް އެބައެއްގެ ކުނި އެބަޔަކު އުކާލަނީ. އެހެން އުކާލާއިރުގަ ވެސް އެ ކުނި އުކާލުމަށް ޚާއްޞަ ކުރެވިފައިވާ ތަންތަން އެބަ ހުރޭ. އެ ތަންތަނަށް އެ އުކާށޭ. ޖެހޭ ކޮންމެ ތަނަކަށް އުކާ ނުލާށޭ. ދެން އަނެއްކާ މި އުކާލާ އިރުގަ ވެސް ހުރިހާ ވައްތަރެއްގެ ކުންޏެއް މިސާލަކަށް ބައެއް ފަހަރު ގޮސް މޫދަށޭ މޫދަށް މި އަޅާލަނީ. އަޅާލާއިރުގަ މިސާލަކަށް ކޮތަޅު، ޕްލާސްޓިކް ކޮތަޅުތަކާ މިހިރަ މިހިރަ އެއްޗެހިތައް. އެހެން އެގޮތަށް އަސްލު އޭގެ ސަބަބުން އަސްލުގަ އެބަ ފޫނުބެއްދޭ ގެއްލުންތަކެއް ކުރިމަތިލާން އެބަ ޖެހޭ. އެހެންވީމަ، ސާފުތާހިރުކަން އެއީ މަގުމަތީގެ ސާފުތާހިރުކަމަކީ އަޅުގަނޑު ކުރިން ވެސް ކޮންމެސް ވަރަކަށް ފާހަގަ ކުރިން މި މި މޫދު ގޮނޑުދޮށްތަކާ އަދި ސައިހޮޓާތަކުގެ ކުރިމައްޗާ މިހިރަ ކަންތައްތަކަކީ މީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ހަމަ ސަމާލުވާން ޖެހޭ ކަންތައްތަކެއް. އޭގެ ސަބަބުން ބަލިމަޑުކަން ފެތުރުމަށް މަގުފަހިވެގެން ހިނގާދާނެ. އެހެން އެކަންތަކަށް ރައްކާތެރިވުމުގެ ގޮތުން އަޅުގަނޑުމެން އެންމެން ވެސް ހަމަ ކޮންމެ މީހަކީ ވެސް އެ މީހެއްގެ އަމިއްލަ ޒިންމާ ނަގަން ޖެހޭ، ޒިންމާދާރު މީހެއް ގޮތުގަ ވާންވީ. މިހިރަ ކުދިކުދި މާހިރު ވަރަށް ގިނަ ފަހަރަށް ތަކުރާރު ކުރައްވާފަ މި ވަރަށް ކުދިކުދި ކަންތައްތަކެއް އެހެނަސް ވަރަށް ބޮޑެތި، ހަގީގަތުގަސް ވަރަށް ބޮޑެތި ކަންތައް. އޭގެ ސަބަބުން ބޮޑެތި ގެއްލުންތަކެއްގެ ތެރެ މިހާރު ސިއްހީ ގޮތުން ވެސް މިސާލަކަށް އެ މުޑުދާރުކަން އޮތްޖެ ކަމުގަ ވަނީނަމަ، އޭގެ ސަބަބުން ބަލިތައް ފެތުރުމަށް މަގުފަހިވެގެން ދާނެ. އޭގެ ސަބަބުން ފޫނުބެއްދޭ ފަދަ އެތައް ގޮތް ނޭނގޭ އެތައް ބަލިތަކެއް ފެތުރުމުގެ ފުރުސަތު އޮވެދާނެ. އެހެން ހުރިހާ ކަންތަކަށް ސަމާލުވުމަކީ އެއީ ވިސްނަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެންނާއެކު ބައިވެރިވެވަޑައިގެން ތިޔަ ދެއްވި މައުލޫމާތަށްޓަކާ ހަމަ ދެ ބޭފުޅުންނަށް ވެސް ދެ ޝޭހުންނަށް ވެސް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން އިނގޭތޯ. އަދި މިއަދުގެ ހަނދުމަ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކީ މަގުމަތީގެ އަދަބުތަކާ ގުޅޭ ގޮތުން. އަދި މަގުމައްޗަކީ ކޮންމެ ގޮތެއްވިޔަސް އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ބޭނުން ކުރަން ޖެހޭނެ ތަންތަން. އެހެންކަމަށް ވާއިރުގަ އަޅުގަނޑުމެން މަގުމަތީގެ ހައްގުތައް އެންމެ ފުރިހަމައަށް އަދާކުރަން އެބަ ޖެހޭ. މަގުމަތީގެ ހައްގުތައް އަދާކުރުމަކީ ކޮބައިކަން އަޅުގަނޑުމެންނަށް ޝޭހު ބަޔާން ކޮށްދެއްވި. ދެ ޝޭހުން ވެސް ހާއްސަ ގޮތެއްގަ އަނެކާޔަށް ލިބިދާނެ ގެއްލުންތަކާ އަނެކާގެ މަސްލަހަތަށްޓަކާ އަޅުގަނޑުމެން މި ހިފަހައްޓަން ޖެހޭ މިންގަނޑުތައް ހިފެހެއްޓުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި އަޅުގަނޑުމެންނަށް މި ދެވިފަވާ އިރުޝާދުތަކާ މިންގަނޑުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަޅުގަނޑުމެންގެ އަމަލުތައް ބެހެއްޓުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަދުގެ ޕްރޮގްރާމްގެ ތެރޭގަ ތިޔަބޭފުޅުންނަށް ހަމަ ބޭނުންތެރި މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. އަދި އަޅުގަނޑު ނިންމާލުމުގެ ކުރީގަ އަޅުގަނޑުމެންގެ މިހާރުގެ މި ހާލަތާ ގުޅިގެން، އާ އާއްމު ހާލަތާ ގުޅިގެން ހަމަ ބައެއް ކަންތައްތައް ހަނދާން ކޮށްދޭނަން. މި އަޅުގަނޑުމެން އަދިވެސް ދިރިއުޅެމުން މިދަނީ އާ އާއްމު ހާލަތެއްގަ. އަޅުގަނޑުމެންގެ އާއްމު ހާލަތަކަށް ރުޖޫޢަވުމަށްޓަކާ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެން ކުރަން އެބަޖެހޭ. ހާއްސަ ގޮތެއްގަ ފަރުދީ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ފުރިހަމަ ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. އެ ކަންތައްތަކަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް ފުރިހަމަ ސަމާލުކަން ދޭން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް ލުއިތަކެއް ދެވިފަ މިވަނީ. އެހެންނަމަވެސް އެ ލުއިތަކުގެ ބޭނުން ހިފާ އިރުގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ވިސްނާގެން ސަމާލުކަން ދޭންޖެހޭ އެންމެހާ ކަންތައްތަކަށް ސަމާލުކަން ދީގެން އެ ލުއިތަކުގެ ބޭނުން ހިފުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން ބޭރަށް ދާންޖެހޭ ކަމުގަ ވަންޏާ ބޭރަށް ވެސް ދާންވީ. އެހެންނަމަވެސް ސަލާމަތީ ގޮތުން އެ އަޅަންޖެހޭ ރައްކާތެރިކަމުގެ އެންމެހާ ފިޔަވަޅުތައް އަޅައިގެން އަޅުގަނޑުމެން ބޭރަށް ގޮސް މި ތަންތަނަށް ދިޔުމުގަ އުޅެން ޖެހޭނެ. މާސްކު އެޅުމާ އަދިވެސް އޭގެ އިތުރުން ހަމަ އަޅުގަނޑުމެންނަށް ކަމާބެހޭ ފަރާތްތަކުން ދެއްވާފައިވާ އިރުޝާދުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ އަމަލުތައް ބައްޓަން ކުރަން އެބަ ޖެހޭ. ގިނަގިނައިން އަތްދޮވުމާ އަދި އިސްލާމް ދީނުގަ ވެސް މިހިރަ ސާފުތާހިރުކަމުގެ މިންގަނޑުތަކާ އެއްގޮތަށް އަދި މިހާރު އަޅުގަނޑުމެންނަށް ކަމާބެހޭ ފަރާތްތަކުން ވެސް މި ދެއްވާ އިރުޝާދުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ އަމަލުތައް ތަރުތީބުކޮށް ސީދާ ކުރަން އެބަ ޖެހޭ. އަދި މިކަންތައްތައް ހަމަ ހަނދާން ކޮށްލަދެމުން އަޅުގަނޑުމެން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. އިރާދަކުރެއްވިޔާ މާދަމާވެސް އަޅުގަނޑުމެން އާ ޕްރޮގްރާމަކާއެކީގަ އާ މައުޟޫޢަކާއެކީގަ ތިޔަބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން ދީނީ އާ މައުލޫމާތުތަކެއްގެ ހަނދާން އާކޮށްލުމަށްޓަކާ. މިއަދުގެ ޕްރޮގްރާމް ބެއްލެވީތީވެސް އެންމެހާ ބެލުންތެރިންނަށް ޝުކުރު ދަންނަވަން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.